กู้จีวิตของคนเฮาตลอด แต่เฮาบ่ฮู้ว่า เออ นี่ธรรมะกั๋น แต่บางคนมีธรรมะ แต่บ่ฮู้บ่ดาย นะ มีแต่บ่ฮู้ว่าเปิ้นฮ้องธรรมะอะหยัง เช่น มีเมตต๋า มีกรุณา มีมุทิตาอุเบกขาเป๋นต้นเนาะ แต่บ่ฮู้ บางคนก็หื้อความสำคัญเรื่องก๋านทำมาหากิ๋น เรื่องปากเรื่องท้องนักกว่า อันจริงก็เป๋นเรื่องเดียวกั๋นนะ ทุกลมหายใจ๋มีธรรมะ ต้องอยู่ด้วยธรรมะ นะ ถ้าจิตใจ๋ห่างเหินจากธรรมะแล้วมันก็จะมีปัญหา นะ คนเฮาก็จะมีปัญหา มีเรื่องมีราว มีความเดือดร้อนต่างๆ นะ อย่าง เนี่ย จะเกิดเรื่องเกิดราวเกิดสงครามกั๋นนะ ตี้มีเดี๋ยวเนี้ยเนาะ ประเทศอิสราเอล ปาเลสไตน์นี่ แล้วก็จะมีก๋านทำสงครามกั๋นหลายวันแล้วนะ คนต๋ายกั๋นเป๋นหมื่นแล้วนะ คนเจ็บเป๋นหมื่น คนต๋ายเป๋นพันนะ แต่คนบ่ฮู้ คนหายล้มหายต๋ายจากไปก็บ่ฮู้จ๋ำนวนก็ โอ้ นักอยู่ ความสูญเสียนะ เสียหลายๆ อย่างนะ ตลอดเถิงเสียชีวิตเนี่ย เป๋นสิ่งสำคัญ ทั้งนี้ทั้งนั้นก็เกิดจากสาเหตุคนตี้ห่างจากธรรมะ ห่างจากธรรมะ บ่มีเมตต๋าต่อกั๋น เกิดความชิงชัง เกลียดแค้น เกลียดแค้น ชิงชัง เป๋นความตี้ฮ้องว่าจิตใจ๋ขาดเมตต๋า ขาดกรุณา นะ ขาดมุทิตา ขาดธรรมนั่นแหละ นะ ขาดธรรม มันจึงทำให้เกิดปัญหา นะ มีสงคราม เดี๋ยวนี้คนทั่วโลกก็หวาดระแวงว่าจะทำเป๋นสงครามโลกครั้งตี้สามก้า นะ เพราะว่าจะมีแนวร่วมตวยลอ นะ แนวร่วมหลายๆ ประเทศเปิ้นก็เตือนแล้วนะ นะ ถ้าบ่ยั้งระวังเน่อ เตือนอิสราเอล อิสราเอลนี่ก็คนไทยเฮาก็ไปอยู่หลายนักเนาะ ศรัทธา เป๋นหมื่นๆ สองสามหมื่นเนี่ย คนตี้ไปแบบหลบๆ ซ่อนๆ แบบบ่ถูกกฎหมาย ก็มีหลายอยู่เขาว่านะ เนี่ย ฉะนั้นก็เป๋นผลกระทบมาเถิงคนไทยตวย เพราะคนไทยอยู่นั่นนะ คนไทยอยู่เป๋นหมื่นนี่บ่ใจ้น้อยๆ นะ เพราะว่าประเทศนั้นก็เนื้อตี้ก็บ่นักบ่หลายนะ 1 ใน 10 ของประเทศไทยนะ กี่หมื่นตารางกิโลเนาะ ของคนไทยนี่ ของไทยนี่ 580,000 ตารางนะ ของอิสราเอลก็ประมาณสักหกเจ็ดหมื่นตารางกิโลเมตรนี่ ประมาณล้านนาของเฮาน่ะ สี่ห้าจังหวัดเนี่ย รวมกั๋นน่ะ ประมาณนั้น หรืออาจจะบ่เถิง ก็บ่นักบ่หลาย แต่คนไทยไปอยู่นั้นน่ะ เพราะว่าไป เปิ้นฮ้องว่าไปขุดทองเนาะ เงินทองดี รายได้ดี โดยเฉพาะไปทำก๋านเกษตรนะ ก็น่าทึ่งเช่นเดียวกั๋น ศรัทธาท่านผู้ฟัง อิสราเอลนี่เป๋นประเทศตี้มีทะเลทราย แล้วก็มีขาดน้ำดื่ม น้ำจืด น้ำตี้จะมาบริโภคอุปโภคทั้งหลายเนี่ยนะ ถือว่ายังบริบูรณ์สมบูรณ์ แต่เขามีความสามารถตี้จะทำหื้อแผ่นดินตี้เป๋นทะเลทรายปลูกพืช ปลูกผัก ปลูกเกษตรนี่ ได้ผลผลิตอย่างดีนะ เถิงกับส่งออกจากประเทศ ส่งต่างประเทศ เป๋นรายได้เข้าประเทศ ซึ่งอยู่ตี้ความคิดความอ่านนะ ก๋านแก้ปัญหาสติปัญญาของคนชาวอิสราเอล คนยิวเนาะ คนยิวเป๋นคนตี้ฉลาดนะ ฉลาดทุกอย่าง แม้แต่ก๋านรบกั๋นยังกั๋นบ่าเดี่ยว ไอ้หมู่ชาวฮามาส ปาเลสไตน์เนี่ยนะ รบเมื่อใดก็ก๊านอิสราเอลสลวด เพราะว่าอิสราเอลเปิ้นมีความฉลาดปราดเปรื่อง ในก๋านรบ ในก๋านผลิต ในก๋านทำหลายๆ อย่างนะ จ๋นปอชาวปาเลสไตน์อิสราเอล โดยเฉพาะฉนวนกาซาเนี่ยเนาะ เป๋นสมรภูมิดินแดนรบกั๋น เป๋นหลายสิบปี๋ เป๋นร้อย เกือบ 100 ปี๋ก็เนาะ แย่งดินแดนกั๋น ก็เป๋นตี้เอ็นดู หมู่ปาเลสไตน์ หมู่ชาวฮามาสนะ จะมาประท้วงว่าเป๋นดินแดนนะ ประท้วงรบเมื่อใดก็ก๊านเมื่อนั้น เอาไปมาเหลือน้อยเดียวเนี่ย ประเทศนะ ประเทศ อันจริง สาเหตุตี้ทำหื้อเกิดความสูญเสีย เกิดสงครามต่างๆ ก็มาจากนี่แหละ ตี้ยก ต้านผู้ฟังตังหลายฟัง ขาดจากธรรมะเนี่ย เมตต๋าเนี่ย ขาดเมตต๋า คนเฮาบ่มีความปรารถนาดีต่อกั๋นเนาะ มีความชิงชัง เคียดแค้น เคียดแค้นชิงชังกั๋น เลยทำหื้อเป๋นส่วนนึ่งเกิดสงครามนะ คนเฮาถ้าบ่มีเมตต๋า มีความชิงชังแทน มีความโกรธเกลียดกั๋นเนี่ยนะ มันก็อยู่กั๋นบ่ม่วน เริ่มตั้งแต่ครอบครัว คนในครอบครัวถ้าเกลียดชังกั๋นเนี่ยนะ บ่มีเมตต๋าต่อกั๋น ครอบครัวนั้นก็อยู่บ่ม่วน บ่ต้องเถิงภาพใหญ่ของคนในสังคม แค่คนในครอบครัวขาดเมตต๋าเนี่ย มันก็ทำหื้อครอบครัวนั้นบ่อยู่บ่ม่วน นอนก็บ่หลับ นอนก็บ่ม่วน กิ๋นก็บ่ลำ เพราะมันขาดเมตต๋า สามีภรรยาขาดเมตต๋ากั๋นนะ ขาดความปรารถนาดีต่อกั๋นนี่ มันจึงมีปัญหานะ ยิ่งนอกจิตนอกใจ๋กั๋นนะ ทำหื้อเป๋นปัญหา เพราะมันจากเมตต๋านี่แหละนะ ถ้าคนมีเมตต๋า สามีภรรยาขาดเมตต๋านะ บ้านเมืองก็มีแต่ความ ครอบครัวนั้นก็มีแต่ความเดือดร้อนนะ อยู่ฮ้อน กิ๋นก็ฮ้อน เหตุฉะนั้นธรรมะจึงเป๋นเรื่องสำคัญในก๋านดำเนินชีวิตนะ ตื่นเจ๊ามาก็นะ ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า นักปราชญ์ชาวล้านนาตังหลายก็เน้นเรื่องความมีเมตต๋า อาตมาก็อู้บ่อยเกี่ยวกับเรื่องเมตต๋าธรรมนะ ตี้จะน้อมนำไปสู่ความสันติสุข ความร่มเย็นเป๋นสุข ของคนในครอบครัว คนในสังคม คนในประเทศชาติ คนในโลกนะ ซึ่งคนต้องหื้อความสำคัญเรื่องธรรมะ เรื่องเมตต๋าธรรม เมตต๋าเป๋นธรรมะอย่างนึ่ง เป๋นธรรมะตี้สำคัญ ตี้ต้อง คนตังหลายต้องเจริญเมตต๋านะ ทุกตี้ทุกแห่ง บ่ว่าจะเป๋นชาติใดภาษาใด ก็เป๋นสิ่งตี้สำคัญกับคนนั้นนะ เมตต๋านี่ก็มีกำสอนเกือบทุกศาสนา แต่พุทธศาสนานั้นจะเด่นชัด จะเน้นนะ เมตตาธรรม โลโกปัตถัมภิกาเมตตานะ เมตตาเป๋นสิ่งตี้ค้ำจุนโลก บ่หื้อโลกได้วุ่นวายนะ โลกในตี้นี้โลกมนุษย์เนี่ย โลกจะเกิดสงคราม เกิดนะ ความวุ่นวายก็ขาดธรรมะ คือเมตตาธรรมนะ เมตตาธรรม ฉะนั้นเมตตาธรรมจึงเป๋นเรื่องสำคัญนะ คนในครอบครัวยกตัวอย่างบ่อยๆ นะ สามีภรรยา ป้อแม่ขาดเมตตาธรรมต่อลูก ลูกก็อยู่บ่ม่วนนะ หนีออกจากครอบครัว นะ ตัดขาดจากความเป๋นป้อเป๋นแม่ก็มี เพราะว่ามันขาดธรรมเนี่ย นะ ขาดธรรม ลูกบ่มีเมตต๋าต่อป้อต่อแม่นะ เมตต๋าแปลว่าความรักเนาะ ศรัทธา แปลว่าความรัก หมายถึงความปรารถนาดีนะ ต่อกั๋นและกั๋น จึงเป๋นธรรมะตี้สำคัญในก๋านดำเนินชีวิตนะ ตี้คนจะขาดบ่ได้นะ จาวล้านนาก็เน้นเนาะ ได้แต่งบทประพันธ์นะ ตี้ศรัทธาท่องกั๋นว่ากั๋นได้กู้คนนะ เกือบกู้คนนะ ถ้าเป๋นจาวพุทธนะ อิตังตานะกัมมัง อิตังสีละกัมมัง อิตังภาวนากัมมัง นิพพานะปัจจโย โหตุโนนิจจัง เนี่ย ก๋านทำความดี บ่ว่าจะเป๋นก๋านหื้อตานก็ดีเนาะ บทเบื้องต้น ก๋านรักษาศีลก็ดีนะ ก๋านเจริญจิตตภาวนาก็ดีนะ เป๋นปัจจัยนะ นิพพานะปัจจโย โหตุ นะ เป๋นปัจจัยแห่งนิพพาน นิพพานแปลว่าเย็นนะ เย็นสงบ เย็นเบาสบายนะ สันติสุขนะ ใผตี้ดำเนินชีวิตต๋ามทานศีลภาวนานะเนาะ อย่างจาวพุทธเฮาอะ ทานศีลภาวนา ตาน เจตนาเป๋นก๋านหื้อ หื้อสิ่งของ เนี่ย หื้อวัตถุสิ่งของ หื้อข้าว หื้อน้ำ หื้อเงิน หื้อทอง เป๋นฮ้องหื้อวัตถุ สิ่งเหล่านี้ก็เป๋นก๋านหื้อ แต่ก๋านหื้อนี้บ่ต้องเสี้ยงสตางค์ เนี่ย เป๋นก๋านหื้อแบบตางนามธรรม เช่นก๋านหื้อความฮู้ อย่างตุ๊เจ้าเปิ้นเตสนานี่ก็เป๋นก๋านหื้อความฮู้ เปิ้นฮ้องวิทยาทานหรือว่าธรรมทาน เนี่ย ธรรมทานคือก๋านหื้อความฮู้ ความเข้าใจ๋ หื้อสัมมาทิฏฐิ นี่เป๋นก๋านหื้อเช่นเดียวกั๋น บำเพ็ญทาน อย่างอาตมานี่ก็ก่ำลังอู้เนี่ยก็เป๋นก๋านหื้อความฮู้กับศรัทธา ก๋านหื้อธรรมะเนี่ยนะ เป๋นก๋านหื้อความฮู้ พระพุทธเจ้าสอนหยังพ่อง วันนี้อู้เรื่องความสำคัญของธรรมะ โดยเฉพาะเรื่องเมตต๋า เรื่องเมตต๋านี่เป๋นสิ่งสำคัญนะ คนถ้าเฮาขาดเมตต๋า มันนำไปสู่ปัญหาก๋านเกิดสงคราม ก๋านเกิดสงคราม เริ่มตั้งแต่สงครามในครอบครัว สามีขาดเมตต๋าภรรยา ภรรยาก็ขาดเมตต๋าเนี่ย ทะเลาะเบาะแว้งกั๋นนะ สงครามกั๋นนะ สงครามในครอบครัว ทำหื้อครอบครัวแตกแยกหย่าร้าง เพราะพื้นฐานมาจากเมตต๋านะ เมตต๋านี่มันแสดงออกด้วยก๋านหื้อเนาะนะ เช่น คนทำผิด สามีภรรยาผิดพลาดไปพ่องก็อภัยหื้อกั๋น เปิ้นฮ้องว่าเป๋นอภัยทานหรือว่าอโหสิกรรมนะ ยกโต้ษ บ่ถือโต้ษโกรธเคืองกั๋น ก็เป๋นเรื่องก๋านหื้อเช่นเดียวกั๋น หื้ออภัย อภัยแปลว่าสิ่งตี้บ่น่ากลัวนะ เช่น ก๋านหื้อรอยยิ้มกั๋น ก๋านหื้อสิ่งตี้ดีเนี่ย มันบ่น่ากลัวหรอกนะ แต่หื้อสิ่งตี้น่ากลัว เช่น หื้อเอาชีวิตกั๋นเนี่ยนะ เนี่ยน่ากลัว เช่นทำสงครามนี่น่ากลัว เป๋นก๋านหื้อตี้ใผบ่ปรารถนา ใผบ่อยากได้ มีแต่หวาดวิตกกังวล สะพรึงกั๋ว หวาดกั๋วกั๋นนะ ใผบ่กั๋วความต๋าย ทุกคนกั๋ว กั๋วลึก ถึงแม้ว่าจะพลีชีพเพื่อใผก็ต๋าม พลีชีพเพื่อพระเจ้าก็ย่อมต๋ายอยู่นั่น มันมีคลิปอยู่ ตี้แกล้งเป๋นคนต๋ายแห่ประท้วงไงนะ พอเขาเปิดสัญญาณไซเรนหรือหยังเนี่ย ปากั๋นล่นหนีนะ ล่นหนีกั๋น คนตี้แป๋งจุคนว่าเป๋นคนต๋ายเนี่ย ก็ฮู้เรื่องก็ล่นหนีเหมือนกั๋น นี่แสดงว่าเป๋นเรื่องเจตนา เจตนาบ่ดีนะ เจตนาบ่ดี ตี้จะหลอกลวง นะ จุกั๋น เป๋นสิ่งตี้น่าสะพรึงกลัว เดี๋ยวนี้ยิ่งมีสื่อ นะ สื่อ บางครั้งเฮาเสพสื่อ เปิ้นว่าเสพสื่อ ดูสื่อ เจื้อเลยก็มีบางคน พระพุทธองค์ก็ทรงสั่งสอนหื้อใช้วิจารณญาณ นะ อย่าฟั่งเจื้อเตื้อ นะ ดูไปก่อน อย่าฟั่งเจื้อว่าคนเล่ากั๋นต่อๆ กั๋นมา อย่าฟั่งเจื้อว่าคนนี้ได้มีความหันเหมือนกับตั๋วเก่า อย่าฟั่งเจื้อว่าครูบาอาจ๋ารย์ แม้แต่อย่าฟั่งเจื้ออัน ว่าคนนี้เป๋นครูเป๋นอาจ๋ารย์ของเฮา เถิงขนาดนั้น ซึ่งเป๋นความใช้ดุลพินิจพิจารณา อย่าด่วนตัดสินใจ๋ นะ กำสอนพุทธศาสนามีหลากหลาย มีนักมีหลาย ศรัทธา เป๋นประโยชน์ตังนั้น นะ ในก๋านดำเนินชีวิตของคนเฮา แก่ก๋านเจริญภาวนา ตะกี้ได้อู้เรื่องบทสวด บทแผ่เมตต๋าตี้เฮาฮู้กั๋นนะ ต่อไปหยาดน้ำนะ กล่าวกำหยาดน้ำแผ่เมตต๋ากั๋นเน่อเนี่ย อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง โน แปลว่าเราทั้งหลาย โน แปลว่าบ่ใจ้หัวแตกหัวโนนะ โน แปลว่าเรานะ ศรัทธาตี้บ่ได้เฮียนบาลีมาก็บ่ฮู้เนาะ อันนี้ก็แปลหื้อศรัทธาฟัง บทตี้เฮาสวดตึงวันบางคนบ่ฮู้หรอก บ่ฮู้ว่าบทตี้สวดตึงวันนั้นมันแปลว่าหยัง มีความหมายจาใดเนาะ จริงๆ คนตี้ประพันธ์หรือว่าแต่งไว้เนี่ย ถือว่าสุดยอดนะ โดยยึดหลักธรรมกำสอนของพระพุทธเจ้า หลักเมตตานั่นเอง หลักกรุณานะ หลักกรุณามาเป๋นบทประพันธ์นะ บทประพันธ์ หื้อเฮาต้านตังหลายได้สวดกั๋น โดยเฉพาะชาวล้านนา ภาคอื่นบ่มีแล้ว เปิ้นบ่สวดกั๋น เพราะว่ามันบ่มีนักปราชญ์ตี้จะแต่ง มีแต่บทแผ่เมตตาสั้นๆ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้นเนี่ย นี่ภาคกลางเปิ้นแผ่เมตตาแบบนั้นเนาะ แต่ตางล้านนาเฮานี่ เอาบทสวดบทเนี่ย อิทัง ทานะกัมมัง อิทัง สีละกัมมัง เนี่ย ก๋านสมาทานเบญจศีล หรือว่ารักษาศีลเนี่ย มันจะเป๋นปัจจัยหื้อเกิดนิพพาน ปัจจโยเนี่ยเป๋นปัจจัย โหตุ โน โหตุ แปลว่าจงเป็น จงมี เนี่ย โน แปลว่าข้าพเจ้าทั้งหลาย หรือว่าเราทั้งหลาย จงมีแก่ข้าพเจ้าทั้งหลาย นะ โหตุ โน นิจจัง นะ เป๋นปัจจัยแห่งนิพพาน นะ นิพพานคือความดับ คนถ้าเฮาหื้อกั๋นเนี่ย เริ่มจากแต่บำเพ็ญทานเนี่ย ญาติโยม มันจะเย็นนะ ไปตางไหนก็ม่วน แต่คนไปตางใด จิบ่หื้อกั๋นเนี่ยเนาะ บ่แบ่งปั๋นกั๋นนี่นะ สังคมบ่ฮู้จักแบ่งปั๋น ไปตางใดมันก็บ่เย็น บ่น่าอยู่นะ มันบ่จุ่มบ่เย็น เนี่ย เหมือนกับชาวล้านนาของเฮานี่จุ่มเย็นนะ ศรัทธาท่านผู้ฟัง โดยเฉพาะชาวพุทธนะ จุ่มเย็นไปตางใดก็เหมือนกับปี้กับน้องนะ ยิ้มแย้มแจ่มใสเนี่ย หน้าคนตี้มีเมตตาธรรมนะ เมตตาธรรม แล้วก็แสดงออกด้วยก๋านหื้อไงนะ โดยตี้ฮ้องเปิ้น ฮ้องเป๋นภาษาบาลีว่าทานนะ ทานะ ตานะ ตานะแปลว่าก๋านหื้อนะ คนเฮาก็อยู่ด้วยก๋านหื้อกั๋นน่ะนะ เริ่มตั้งแต่ป้อแม่หื้อชีวิตกับลูกเนี่ย ถ้าบ่หื้อชีวิตกับลูก กิ๋นยาคุมเนี่ย ไปทำแท้งเนี่ย ลูกก็บ่มีในโอกาสได้เกิด ตี้ลูกได้เกิดก็เพราะว่าป้อแม่หื้อชีวิตกับลูกเนี่ย เป๋นก๋านหื้อ มาจากก๋านหื้อตังนั้น ศรัทธา ดำเนินชีวิตคนเฮาอยู่ ดำเนินชีวิตตึงวันเนี่ย ด้วยก๋านหื้อ ด้วยก๋านหื้อเกียรติกั๋น บ่ละเมิดสิทธิ สิทธิชีวิต สิทธิ ข้าวของเงินทองทรัพย์สิน เนี่ย สิทธิทรัพย์สินเงินทอง นะ สิทธิในเรื่องครอบครัว นี่ คือเคารพสิทธิซึ่งกั๋นและกั๋น นะ ซึ่งจะทำหื้อสังคมน่าอยู่ นะ น่าอยู่ ฉะนั้นธรรมะเมตตาธรรม ศรัทธา เมตตาธรรมจึงเป๋นเรื่องสำคัญ นะ เป๋นเรื่องสำคัญ จาวล้านนาตึงสวดตึงวันน่ะนะ เจ๊า บ่าย เย็น เมื่อคืน เมื่อเจ๊าเนาะ เหมือนกับคนศาสนาอิสลามเปิ้นสวด เปิ้นละหมาดวันละห้าเวลา โอ้ วันละห้าเวลาก่อน เปิ้นหื้อความเหตุผลว่าหื้อคนอยู่กับกำสอนของพระเจ้า หั้นจิตใจ๋ของคนจะห่างเหินจากพระเจ้า แต่จริงพระเจ้านี่เปิ้นเมตต๋าสูงสุดแล้ว แต่ว่าหมู่สาวกพระเจ้าบ่ได้ บางคนนะ ไปแปลกำความหมายเจตนารมณ์ของเปิ้นผิดเนาะ เจ้นไปแปลว่าหื้อเปิ้น หื้อทำสงครามกั๋นเนี่ย พระเจ้าตี้ไหนจะยุจุหื้อทำสงครามกั๋น ทำหื้อกั๋นเนาะ บ่มี พระเจ้านี่เปิ้นใจ๋ดีกั๋นหมดอะนะ หื้อความยุติธรรมกั๋น บ่มีก๋านตี้จะจุหื้อคนผิดหัวกั๋น ฆ่ากั๋นนะ ฉะนั้น พระธรรมคำสอนทุกศาสนาก็เน้นหื้อเกิดสันติสุขนะ แต่ตางพุทธศาสนาเนี่ยจะเด่นชัดนะ เน้นนะ เน้นความมีเมตต๋า สังคมมีเมตต๋าอยู่ตี้ไหนนะ สังคมนั้นก็จะมีความร่มเย็นเป๋นสุขนะ เย็น จิตใจ๋เย็น อย่างเฮาจะสังเกตคน คนแก่ คนเฒ่า ผู้สูงอายุตังหลายเนี่ย เปิ้นจะใจ๋เย็นเต๊อะ ใจ๋เย็นก็คือมีเมตต๋านั่นเองนะ มีเมตต๋านะ คนตี้สูงวัยสูงอายุแล้ว เมตต๋าต่อลูกหลาน เมตต๋าต่อคนในครอบครัว เมตต๋าต่อคนบ้านใก้เรือนเคียง เมตต๋าต่อเพื่อนร่วมโลก ร่วมโลก ทุกคนนะ เมตต๋าต่อทุกคน บ่รังเกียจเดียดฉันว่าคนนั้นบ่ใจ้ลูกหลานเฮา คนนี้บ่ใจ้นั้นเฮา เฮาจะบ่ฮัก เฮาจะจังนี่ บ่ ตางพุทธศาสนาบ่เกยสอนแบบนั้นนะ บ่เกยสอนนะ มีแต่สอนหื้อคนฮักกั๋นทั่ว เปิ้นฮ้องว่าบ่มีขอบเขตนะ เมตต๋าบ่มีขอบเขต แต่ว่ากำว่าบ่มีขอบเขตนี้ก็หมายว่าต้องมีลิมิตตวย อย่างกรณีธรรมะตี้ฮ้องว่าพรหมวิหารธรรมนี่ศรัทธานะ มันมีธรรมะสี่ข้อนะ ธรรมะสี่ข้อ มีเมตต๋า กรุณา มุทิตา อุเบกขานะ ถ้าเฮาเจริญพรหมวิหารธรรมสี่ข้อเนี่ยนะ โดยเฉพาะสามข้อ ข้อแรกคือเมตต๋า กรุณา มุทิตาเนี่ย มันเกินลิมิตไปมันก็จะเดือดร้อนอยู่ เช่น แผ่เมตต๋าฮากเกินไปก็จะหลงไงนะ ต้องเอาอุเบกขามากำกับ มาพินิจพิจารณานะ อุเบกขานี่ก็คือ อาจจะกำกับธรรมะสามข้อแรกนะ กำกับเมตต๋าบ่หื้อนักเกินไป กรุณาบ่หื้อนักเกินไป มุทิตาบ่หื้อนักเกินไป เมตต๋านี่คือความรักเนาะ กรุณาคือความเอ็นดูนะ สงสาร เอื้อเฟื้อเผื่อแผ่ ถ้าแผ่เมตต๋านัก มันก็จะมีปัญหากับ เช่น ป้อแม่มีลูก มีลูกหลายๆ คนนะ ป้อแม่ไปแผ่เมตต๋า หรือว่ามีเมตต๋า มีความรักกับลูกคนใดคนนึ่งนักกว่าเนี่ยนะ นักกว่ากั๋นนี่มันจะมีปัญหา นี่ กำว่าเมตต๋าแต๊ๆ ความฮัก มันจะเป๋นความหลงไปนะ หลงลูกคนนี้ ก็ไปจังคนนั้นเนี่ย แสดงว่าบริหารธรรมะบ่บาลานซ์กั๋น บ่สมดุลน่ะ บ่เกิดสมดุลของธรรมะสี่ข้อ คือเมตต๋า ความฮัก ถ้าเฮาไปเจริญกรุณา คือเอ็นดูสงสาร มันก็จะเป๋นตุ๊กข์กับคนนะ กับป้อกับแม่เนี่ย ส่วนนักป้อแม่ส่วนหลายทีเดียวแหละ ไปเจริญกรุณาธรรมเกินไปก็จะลำบากตั๋วเก่านะ ยอมตุ๊กข์ ยอมหยังต่างนะ ยอมลำบากนะ ทนได้ สละได้นะ สละได้จ๋นตั๋วเก่า บ่ดู บ่สนใจ๋นะ บ่สนใจ๋เรื่องตั๋วเก่านะ สนใจ๋แต่เรื่องลูกเรื่องหลาน เพราะว่ามีแผ่กรุณานักเกินนะ คือเอ็นดูสงสาร จ้วยลูกเกินจ๋นตั๋วเก่าอิด จ๋นตั๋วเก่าได้รับความตุ๊กข์นะ ได้รับความตุ๊กข์ นี่ก็ฮ้องว่าเจริญมันเกินขอบเขต แล้วก็จะเป๋นเหตุตั๋วเก่าได้รับความตุ๊กข์ มีปัญหา ถ้ายินดีเกินไปนะ มุทิตาเนี่ยยินดีเกินไป มันก็จะเป๋นผลเสีย เป๋นผลเสีย อาจจะมองในแง่ตี้บ่ อย่างตี้ตั๋วอย่างว่าลูกมีหลายๆ คนเนี่ย แม่ไปยินดีกับลูกคนนั้นคนนี้ คนนี้ก็บ่ยินดีเนี่ยนะ บ่กล่าวชม บ่กล่าวยินดีกับลูก ลูกก็จะคิดว่าแม่นี่ ป้อแม่มีอคติ นี่มันก็จะเป๋นปัญหา ต้องใช้ปัญญาคืออุเบกขาเนี่ยเนาะ อุเบกขานะ มากำกับระหว่างธรรมะสามข้อนะ ธรรมะสามข้อข้างต้นคือเมตตา กรุณา มุทิตาเนี่ย ต้องเจริญหื้อสมดุลกั๋น หื้อปอดี จะปอดีได้ก็ด้วยเอาอุเบกขานี่แหละ อุเบกขาคือนะ ถ้ามันเกินก็เฉย อุเบกขานี่ตี้เปิ้นแปลว่าวางเฉยเนี่ย วางเฉยในตี้นี้บ่ได้หมายว่าเฉยเมย ทอดธุระ บ่สนใจ๋ใยดีหยังนะ เฉยในตี้นี้คือบ่มีอคตินะ เฉยในความตี้คนจะว่าจะจังจะหยังนะ จะบริหารกับธรรมะข้างต้นมันนักเกินไป บ่มีอคตินั่นแหละนะ บ่มีอคติ บ่เอียง เปิ้นว่าไม่มีความลำเอียงนะ คนตี้บ่มีความลำเอียงก็คือเฉยในความรักเกินไปนะ ฉันทาคตินะ โทสาคติ โมหาคติเนี่ย คติ แปลว่าอคติเนี่ยนะ จะลำเอียงเพราะกั๋ว พยาคตินะ ลำเอียงเพราะกลัว กั๋วว่าคนนั้นจะว่า กั๋วว่าคนนี้จะจังนะ กั๋วว่าลูกคนนั้นจะโขดหื้อ ก็เลยเอียง บ่กล้าตัดสินใจ๋ บ่กล้าสอน บ่กล้าบอกนะ สิ่งตี้ถูกต้องนะ สิ่งตี้ถูกต้อง คนส่วนนักจะลืมอุเบกขา แล้วก็เข้าใจ๋ไปคนละอย่างว่าอุเบกขานี่คือเฉยเมย มันใก้ๆ เคียงกั๋นนะครับ เฉยในอารมณ์ เฉยในอารมณ์ตี้อารมณ์มากระทบ อารมณ์มันรักรุนแรง อารมณ์เกลียดรุนแรงเนี่ย ต้องเฉย ต้องมาใจ๊ดุลพินิจพิจารณานะ ใจ๊ปัญญาในก๋านตัดสิน เจ้นยกตั๋วอย่าง ฮักลูกเนาะ ฮักก็มีเมตต๋าแล้วนะ ฮักลูก ยามลูกมีปัญหา ยามลูกมีความตุ๊กข์ ก็ป้อแม่ก็เจริญกรุณาธรรมนะ เจริญกรุณาธรรม เมื่อลูกได้ดีนะ เรียนก็เรียนเก่งนะ ได้ทำงานดี ป้อแม่ก็ยินดี ได้คู่ครองดี ป้อแม่ก็ยินดี ยินดีกับลูก ยินดีกับลูก ก๋านยินดีกับลูกเป๋นมุทิตาธรรม แต่จังลูกนี่เป๋น บ่ใจ้มุทิตาธรรมนะ เป๋นความเกลียด เป๋นอคติเนาะ เป๋นอคติ ฉะนั้น ป้อแม่ ก็เจริญธรรมต๋ามลำดับมาตึงสามข้อ คือเมตตา กรุณา มุทิตา และอุเบกขาเนี่ย เป๋นตั๋วตี้จะตัดสิน เป๋นตั๋วตี้จะกำกับธรรมะตึงสามข้อนะ บางครั้งลูกหลานเนี่ย ไปทำความชั่วนะ เช่นไปติดก๋านพนัน ไปติดเสพสิ่งเสพติดยาบ้า ตลอดเถิงไปสร้างคดีอุกฉกรรจ์ต่างๆ เนี่ย ป้อแม่บ่ฮู้จะเมตต๋าจาใด ก็เมตต๋าตึกละ จะไปเข้าข้างลูกหรือลูกผิดเนี่ย ป้อแม่ก็จั่งได้ใจ๊ดุลพินิจพิจารณา คือตั๋วอุเบกขาเนี่ยนะ ก็มองว่าเป๋นเรื่องใผสร้างกรรมคนนั้นก็ได้เอง ลูกไปสร้างกรรม ลูกก็ต้องฮับชดใช้เองเนี่ย นี่แหละความคิดตี้จะวาง บ่ไปก้าวก่ายเกินนะ ก้าวก่ายเกินแรงกรรม แรงกรรมก็ยังได้ฮับ ลูกก่ำลังได้ฮับผลของกรรมนั้นตี้ทำเนี่ย บ่ต้องไปเดือดร้อนแตนลูกนักเกินไป ในตั๋วนี้แหละจะเจริญอุเบกขา แต่ส่วนนักเนี่ย ป้อแม่ไปอคติกับลูกอะ เพราะฮักลูกไง จึงเข้าข้างลูกนะ เข้าข้างลูกเกินนะ เถิงลูกผิดก็บ่ยอม บางคนจ้วยลูกจ๋นตั๋วเก่านี่ได้ฮับความลำบากอย่างตี้กล่าวมานะ เช่นลูกผิด อยากจะไปติดคอกแตนลูกนะ ทำนี่ มันเป๋นก๋านฝ่าฝืนผลกรรม ตี้คนไหนทำคนนั้นต้องได้ฮับเนี่ยนะ ทีนี้ป้อแม่นี่ก็สำคัญ ไปติดคอกติดหยังก็จะเป๋นตุ๊กข์อะ โอ้ นะ ตุ๊กข์กับลูกคนนี้เนาะ นะ กิ๋นแหนงแคลงใจ๋นะ ยอมฮับว่าทำผิดเองนะ ค้ายาบ้าเนี่ย ลูกบ่ได้ค้าหรอกนะ เฮาค้ายาเอง ก็จะไปติดคอกแตนลูกเนี่ยนะ อันนี้ต้องเป๋นเรื่องผลกรรมของใผของมันนะ ต้องพิจารณาโดยอุเบกขานี่แหละ ใผทำจาใดเนี่ย ต้องเจริญอุเบกขา มันเป๋นเรื่องสุดปัญญาแล้วตี้เฮาจะจ้วยได้ เฮาจ้วยตึกแล้ว เมตต๋าเฮาก็ฮักแล้ว กรุณาเฮาก็จ้วยแล้ว มุทิตา ยามลูกทำดีเฮาก็ยินดีแล้วนะ แต่ทำยามลูกตี้ผิดพลาด มีความชั่วเนี่ยนะ ป้อแม่ก็ต้องทำใจ๋นะ มันเป๋นเรื่องสุดวิสัยตี้จะจ้วยได้แล้ว เพียงแต่ปลอบเต้านั้นน่ะ เออ ลูกเอ้ย มันผิดแล้ว ผิดกฎหมาย ผิดศีลธรรมนะ ต่อไปลูกก็จะได้ทำแบบเน้อนะ นะ ความผิดครั้งนี้ก็ต้องต๋ามกฎระเบียบของบ้านเมือง ต๋ามกฎหมายบ้านเมือง นี่ ต้องอธิบายหื้อลูกเข้าใจ๋ นี่ บ่ใจ้ว่าไปติดคอกแตนลูกนี่เป๋นต้นนะ มันจะเป๋นก๋านฝ่าฝืนกฎธรรมชาติ ใผทำ โดยเฉพาะพุทธศาสนาสอนเรื่องกฎแห่งกรรม ใครทำคนนั้นได้นะ ใครรับประทานอาหารคนนั้นก็อิ่มท้องนะ ใผบ่กิ๋นคนนั้นก็หิวเนี่ย มันเป๋นธรรมชาติ เป๋นธรรมะ เป๋นผลนะ เป๋นเรื่องกรรมนะ ใครทำใครได้นะ ใครทำใครได้ อย่างศรัทธาฟังเตสน์ ใผคนไหนฟังคนนั้นก็ได้ฟังนะ นี่สิ่งตี้เป๋น คนไหนบ่ได้ บ่เปิดวิทยุฟัง บ่มาคลื่น 104.5 ก็บ่ได้ฟัง นี่ หรือไปฟังตี้อื่นก็เรื่องอื่นไป นี่เป๋นต้นเนาะ มันเป๋นสัจจะความจริง นี่ อู้เรื่องธรรมะ อู้เรื่องธรรมะ วันนี้ก็เน้นเรื่องว่าคนเฮาส่วนนึ่งขาดห่างจากธรรมะ หัวข้อธรรมตางคณะสงฆ์อำเภอดอยสะเก็ดได้แต่งหัวข้อว่า ศีลธรรมไม่กลับมาโลกาจะพินาศ นะ ศีลธรรมกลับมาโลกาจะร่มเย็น นี่ เฮาคงเกยได้ยินกำนี้ว่า ศีลธรรมไม่กลับมาโลกาจะพินาศ นี่เป๋นกำสอนของหลวงป้อพุทธทาสนะ หลวงพ่อพุทธทาสได้กล่าวไว้เมินละนะ หลายสิบปี๋ ศีลธรรมไม่กลับมาโลกาจะพินาศ นี่ ศีลธรรมกลับมาโลการ่มเย็น ของคณะสงฆ์อำเภอดอยสะเก็ด ได้ตั้งหัวข้อธรรมตี้จะนำไปเตสน์ ไปบรรยาย ไปเผยแผ่ในช่วงเทศกาลเข้าพรรษา โดยเฉพาะธรรมที่มันขาดจากชีวิตนะ จากสังคมเฮานะ จากมนุษย์ จากจิตใจ๋นะ มันห่างเหิน ก็คือเมตตาธรรมนี่ส่วนนึ่งนะ เป๋นธรรม ถ้าเมตตาธรรมคืนมานะ ศีลธรรมคืนมา ทั้งศีลและธรรม ธรรมในตี้นี้ก็คือเมตตาธรรม กรุณาธรรมนะ มุทิตาธรรม อุเบกขาธรรมนี่แหละนะ ซึ่งเป๋นสิ่งตี้ต้องหื้อความสำคัญนะ มันขาด มันบ่อยู่ในจิตในใจ๋ของคนเฮานี่ก็สร้างความเดือดร้อน โดยเฉพาะเดือดร้อนตี้ตั๋วเฮาแหละ ทุกคนนั่นแหละ ใผยังอยู่ห่างจากธรรมเนี่ยนะ บ่เปิดฮับประตู๋ธรรมะเข้าจิตเข้าใจ๋ เข้าในจิตในใจ๋ของคนนั้น คนนั้นก็จะอยู่ฮ้อนอยู่ไหม้ บ่อยู่เย็น บ่เป๋นสุข เพราะมันห่างจากธรรม ธรรมเปรียบเหมือนน้ำเนาะ อย่างศรัทธาเกยฟังกำอู้ว่า ฟังน้ำฟังธรรม ฟังน้ำฟังธรรมเนาะ ธรรมะเปรียบเหมือนน้ำ น้ำมันเย็นนะ เวลาฝนตกมาเนี่ย เย็นสภาพน้ำนะ มันมีคุณประโยชน์หลายอย่างนะ หลายอย่าง ธรรมะก็จุ่มเย็น ใผมีในจิตในใจ๋ สร้างเจือใจ๋หื้อเย็นสบาย บ่วุ่นวาย บ่เดือดร้อน เพราะมีธรรมนะ มีธรรมะนะ มีธรรมะอยู่ในใจ๋ ถ้าใผบ่มีก็หมั่นเจริญหื้อมันมีนะ ภาวนาแปลว่าให้มีให้เป๋นนะ ภาวนาแปลว่าบ่ได้ขอ บ่ได้แปลว่าขอนะ บางคนไปภาวนา หรือว่าแปลว่าบริกรรมเนี่ยนะ บริกรรมคือว่าบ่นพึมพำพึมพำนะ เช่น พุทโธ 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 บ่ได้นะ นะ แต่บ่ฮู้ความหมายว่าพุทโธนะ คุณของพุทธเจ้าคือหยัง มันบ่มีความเข้าใจ๋ มันบ่เกิดความสงบอยู่ในใจ๋เนี่ย มันก็บ่เกิดภาวนานะ เช่น ใจ๋บ่สงบเนี่ย มันก็บ่มีความสงบในใจ๋ มันก็บ่เกิดประโยชน์ ภาวนาก็บ่มี มันบ่มีเมตต๋า เวลาเฮา ในก๋านเฮาเจริญ ในก๋านเฮาตี้ดำเนินชีวิตไปเนี่ย บ่มีเมตต๋าในจิตในใจ๋ มันก็บ่จื้อว่าภาวนา ถึงแม้ว่าเฮาจะท่องได้ ท่อง หรือว่าว่าได้นะ กล่าวกำแผ่เมตต๋าได้ แต่ว่าใจ๋มันห่างจากเมตต๋านะ มันได้กับปากบ่ได้ อิทังทานะกัมมัง อิทังสีลังกัมมัง แต่ว่าเฮาบ่แป๋งใจ๋ บ่แป๋งใจ๋หื้อมีเมตต๋า มีความปรารถนาดีต่อกั๋นนะ ใจ๋ตี้มันห่างจากเมตต๋า มันก็บ่ฮ้องว่าภาวนา ภาวนาจริงๆ นั้นมันต้องมีเมตต๋าในใจ๋นะ คนล้านนาจึงฮ้องตุ๊เจ้านะ ฮ้องตุ๊เจ้าครูบาอาจ๋ารย์ว่าต๋นเมตต๋านะ ต๋นเมตต๋านะ ต๋นเมตต๋าก็คือต๋นตี้มีเมตต๋าอยู่ในจิตในใจ๋ ไปอยู่แล้ว อยู่ใก้ๆ แล้วม่วนจิตม่วนใจ๋ สบายจิตสบายใจ๋ อยู่ใก้ครูบาอาจ๋ารย์นะ ตี้เฮานับถือ นี่แหละ อาตมากำลังอธิบายความว่าภาวนา ภาวนาแปลว่าให้มีให้เป๋นนะ ศรัทธาบอยอู้ประจ๋ำเลย ให้มีให้เป๋น ให้มีหยัง ก็มีเมตต๋าเนี่ยอยู่ในใจ๋แต๊ๆ นะ บ่ต้องหลับต๋าก็ได้นะ บ่ต้องนั่งภาวนา ตี้ว่าภาวนาเนี่ย ภาวนาแปลว่าให้มีให้เป๋นนะ ให้มีหยัง ให้มีความสงบนะ เวลาเฮานั่งนี่มีความสงบอยู่ในใจ๋ก่อ นั่งหลับต๋าเนี่ย จิตมันสงบก่อ นี่ ถ้าจิตสงบแสดงว่าภาวนาเกิดแล้วนะ ภาวนาเกยแปลว่าพัฒนา อันเดียวกั๋น พัฒนา พัฒนาจิตนั่นเอง จิตคนตี้พัฒนาแล้วก็คือจิตตี้มีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา แล้วก็มีธรรมะหลายๆ อย่าง ตี้เป๋นกุศลธรรมตังหลาย มันมีในใจ๋นะ มีความสงบ มีสมาธิ มีสติ มีปัญญาหมู่เนี่ย พัฒนาแล้วมันเกิดอยู่ในใจ๋ เปิ้นฮ้องภาษาบาลีว่าภาวนา นี่ เพราะว่าบางคนเข้าใจ๋ผิดไง ภาวนา เนี่ย ภาวนา ภาวนาบ่ใจ้แค่ไปนั่ง เท้าขวาทับเท้าซ้าย นั่งกายให้ตรง ดำรงสติให้มั่น ไอ้มือขวาทับมือซ้าย เท้าขวาทับเท้าซ้ายนี่ มันบ่มีอธิบายในพระไตรปิฎก แต่ครูบาอาจ๋ารย์เปิ้นเพิ่มเติม แต่มีตั๋ว นั่งตั๋วตรงนี่มีนะ นั่งนะ นั่งซ้อนเท้านี่ มีอยู่ในมหาสติปัฏฐานสูตรนะ ภิกษุไปในโคนไม้ก็เดือนว่างก็ดี โคนต้นไม้ก็ดีนะ ในป่า แล้วก็สอนหื้อคนไปนั่ง สอนภิกษุนะ พี่ดูก่อนภิกษุทั้งหลาย นั่ง จริงๆ ก็นั่งก็เป๋นส่วนนึ่งเนี่ย ก๋านเจริญภาวนา แต่ว่าเฮาต้องฮู้ความหมายของภาวนา เวลาศรัทธานั่งแล้วมันมีความสงบอยู่ในใจ๋ก่อ ต้องถามตั๋วเก่า มีเมตต๋าอยู่ในใจ๋ก่อ เจ้นเฮา ต่อไป เจ้นป้ออาจ๋ารย์หรือว่าครูสอน ครูสอนสมาธิ หรือว่าครูบาอาจ๋ารย์เนาะ สอนนะ เฮาก็ลองถามใจ๋ตั๋วเก่า เวลาเฮานั่งหลับต๋าแล้วนะ อะหยังมันเกิดนะ ธรรมนิวรณ์มันเกิด หรือว่าสมาธิมันเกิดนะ ต้องถามใจ๋ตั๋วเก่านะ ศรัทธาฮู้จักนิวรณ์นะ ท่านผู้ฟังฮู้จักนิวรณ์ นิวรณ์ห้าน่ะ มีหยังพ่อง มันหมายความว่าจาใด มันคือหยังนะ สมาธิมันคือหยังเนี่ย ต้องถามจริงๆ สมาธินะ มาจากสมะ ธาตุในความทรง ในความทรงไว้นะ ทรงไว้แบบสม่ำเสมอ ทรงหยัง ก็คือประคับประคองจิตหื้อมันอยู่สม่ำเสมอ บ่หื้อมันวอก มันจะสมมา มันวอกนะ ภาษาภาคกลางว่าวอกแวกเนี่ยนะ มันวอกแวก มันบ่นิ่งอะ มันบ่หนิมนะ มันคิดต่างๆ นานาเนี่ย ขณะที่เฮานั่งเนี่ยนะ ถ้าขณะที่เฮานั่งเนี่ย จิตใจ๋มันคิดเป๋นเรื่องเรื่อยเปื่อย คิดอันนั้นคิดอันนี้เนี่ย อันนี้ก็เป๋นธรรมชาตินะ ขณะที่เฮานั่ง แต่บางคนก็ฝึกมาดี ก็สงบได้ง่าย เพราะว่าได้ครูบาอาจ๋ารย์สอนบอกนะ แต่คนที่เริ่มใหม่ๆ นี่มันตึง คือบ่ตัน บ่ตันใจ๋ บ่ตันจิตใจ๋ตั๋วเก่า บ่ตันความคิดนะ ตันความคิด ขณะนั่งแล้วนะ มันจะเพลินไปความคิด คิดเรื่องนั้นเรื่องนี้ ต๋ามันหลับจริง แต่ว่าจิตมันบ่ได้หลับ จิตมันบ่หลับสักกำ มันไปไหนก็บ่ฮู้ นั่งอยู่นั่นนะ เปิ้นหื้อกำหนดเน่อ พุทโธ พุทโธ ก็พุทโธหายไปไหนก็บ่ฮู้ บางครั้งคนนั่งไปหลับโก๋นก็มีแล้ว บางคนลักนั่งหลับเนี่ย แสดงว่ามันบ่ใจ้เจริญสมาธิหื้อมันจิตนิ่งอะนะ นะ มันเป๋นสิ่งตี้ต้องถามตั๋วเก่านะ ท่านผู้ฟังตังหลาย ว่ากำว่าภาวนาเนี่ย ตะกี้ได้ยกเรื่องเมตต๋าก็เป๋นภาวนานะ เป๋นก๋านพัฒนาจิตใจ๋นะ บางตี้บางแห่งเปิ้นสอนว่า ต่อไปเจริญเมตต๋าภาวนาเน่อ นี่ ก็คือเจริญจิตในเรื่องเมตต๋าความปรารถนาดี เฮาก็แป๋งจิตแป๋งใจ๋หื้อมันปรารถนาดี แต่ก่อนเกยมีความคิดจังคนนั้นน่ะ ต่อไปจะแป๋งหื้อมันคิดฮักหื้อได้ เนี่ย ถ้าเกิดความจังมันหายจากจิตจากใจ๋แล้ว แสดงว่าเฮาได้พัฒนาจิตใจ๋ละ นะ ศรัทธา แต่ก่อนเคยโคตรบ่เผาผีกั๋นละนะ จัง จังหน้าคนนั้น จังบ่ฮู้เหตุผลอะหยังก็มีหลายอย่างเนาะ แล้วแต่เหตุผลนี้ไป คือบ่ชอบขี้หน้าคนนี้นะ ไอ้แสดงว่าความบ่ชอบขี้หน้าเนี่ยคือความเกลียดชังนะ อยู่ในใจ๋ แตนตี้จะมีเมตต๋านะ ปรารถนาดี ยิ้ม เจอหน้าก็ยิ้มหื้อกั๋นได้ แสดงว่ามีเมตต๋านะ พัฒนาใจ๋แล้ว พัฒนาจิตแล้วนะ คนเฮาถ้ามันขาดเมตต๋าเนี่ย นำไปสู่ปัญหาหลายๆ อย่าง อย่างตี้กล่าวแล้ว แม้แต่สงครามโลกเนี่ย ก็ขาดเมตต๋านะ หมู่ฮามาสตังหลาย อิสราเอลตังหลายหันหน้ากั๋น มันตึงบ่ยินดีต่อกั๋น แล้วมันบ่ยิ้มหื้อกั๋นละ หน้าบึ้ง หน้ายักษ์หน้ามารใส่กั๋นแล้วนะ จะฆ่ากั๋น เนี่ย มันขาดเมตต๋า คนถ้ามีเมตต๋าแล้วมันตึงบ่ฆ่ากั๋นลงคอนะ สามีภรรยานั้นขาดเมตต๋านะ ฆ่ากั๋นได้นะ นะ ฆ่าเอาทรัพย์สมบัติ ฆ่าเพราะเล่นจู๊ เพราะว่ามันนอกใจ๋กั๋น มันขาดเมตต๋า บ่ฮักกั๋นแล้วลอ ฮักกั๋น ถ้ามีความฮักกั๋น มันตึงอยู่ถือไม้เท้ายอดทองกระบองยอดเพชร เพราะเมตต๋าต่อกั๋น สามีภรรยาเนี่ย ยกตั๋วอย่างใก้ๆ ตั๋วเฮานะ สามีภรรยาญาติโยมนะ ขาดธรรมะ ถ้าขาดธรรมะเมื่อใดเนี่ย ก็ไปเมื่อนั้นแหละนะ มันจะระเบิดมาเมื่อใดก็บ่ฮู้ อย่างตี้อิสราเอลปาเลสไตน์ บอมกั๋นเนี่ยนะ สงครามกั๋นเพราะว่าขาดเมตต๋า แล้วก็ขาดความเข้าใจ๋กั๋นหลายๆ อย่าง ขาดก๋านใช้วิธีสันติ สันติวิธีเนาะ อย่างบัณฑิตจะแก้ปัญหากั๋นได้ต้องมาอู้จ๋ากั๋นมา เฮาจะแก้กั๋นจาใดนี่นะ ต้องบัณฑิต ทีนี้มันบ่ใจ้บัณฑิตอู้กั๋น มันเป๋นคนตี้เกลียดชังมาอู้กั๋น มันก็ยากลำบาก ยากลำบาก แล้วก็บ่ยอมกั๋น บ่ยอมกั๋น สามีเช่นเดียวกั๋น สามีภรรยาอยู่ แต่บ่ยอมกั๋น มันก็อยู่กั๋นยากลำบากอะ มาจากพื้นฐานขาดธรรมะนี่แหละ นะ ขาดเมตต๋าธรรม ขาดกรุณาธรรม ขาดมุทิตาธรรม มันเป๋นสิ่งตี้สำคัญนะ ศรัทธาท่านผู้ฟังนะ ศรัทธาฟังไปแล้วมีความคิดหันจาใดแสดงร่วมรายก๋านก็เรียนเชิญเจริญพรได้เน่อ 053-114-332 นะ เปิดรับตลอดเวลาช่วงตี้ก่ำลังจัดรายก๋านอยู่ ขณะนี้ก็เวลาบ่ายโมง 49 นาทีนะ บ่ายโมง 49 นาที ก็ศรัทธาคงจะเป๋นกู้กั๋นฟังธรรมะกั๋นไปเนาะ นะ ก็ปัญหาต่างๆ ของคนเฮาก็มาจากขาดธรรมะนี่แหละญาติโยม นะ ศรัทธาท่านผู้ฟัง ขาดธรรมะ นะ ขาดธรรมะ บางคนเถียงว่า บ่ใจ้ขาดธรรมะ ขาดเงินท่าน นี่ ขาดเงิน บางคนมีเงินเป๋นหมื่นล้านยังมีปัญหา ฆ่ากั๋น นี่ ถ้าว่าขาดเงิน เงินบ่ใจ้ตั๋วตี้จะสร้างปัญหา แต่ตั๋วสร้างปัญหาก็คือขาดธรรม นะ ขาดธรรม ขาดปัญญา ขาดความเข้าใจ๋ เพราะสิ่งนี้เป๋นเหตุ เป๋นปัจจัยสำคัญในก๋านดำเนินชีวิต คนเฮาบ่มีตังค์สักบาทก็อยู่ได้ คนแต่ก่อนเนาะ นะ อยู่ได้ นะ แต่เดี๋ยวนี้มันเป๋นปัจจัยสำคัญ นะ ในก๋านดำเนินชีวิตก็ต้องมาเป๋นผลกระทบเรื่องก๋านดำเนินชีวิต นะ แต่สิ่งตี้จะแก้ได้ก็ด้วยมีความเข้าใจ๋ธรรมะกำสอนพุทธเจ้าเนี่ย เพราะว่าธรรมะเนี่ยเป๋นสิ่งตี้แก้ปัญหา เป๋นสิ่งตี้แก้ทุกข์นะ เป๋นสิ่งตี้แก้ทุกข์หื้อกับคนเฮา นะ บ่ว่าจะมีปัญหาหยังก็ต๋าม ขอรับโทรศัพท์ก่อนเน่อ เจริญปอน เจ้า เจ้าท่าน นมัสการเจ้าท่าน มือปิดก่อน เจริญพร พอดีว่าใค่ถามสักหน่อยบ่ได้ จากตี้ไหนเนี่ย ภาคเหนือเจ้า อ๋อ สันอุ้มมันก่อ ฮะ บ้านเหนือ ปูคา ปูคาเหนือ สังกะ อ๋อ ปูคาเหนือ เจริญพร ฟังชัดอยู่เนาะ เจ้า ว่าจะได้จะถามอะหยัง จะถามว่า อันพอดีสวดมนต์เนาะ แล้วก็บ่าเดี่ยวนี้มันบ่ค่อยสบายเอียกะ แล้วก็ป้อบ้านก็สวด สวดพาหุง สวดเอียกะเจ้า แต่แกบ่ค่อยถูกอักขระเอียเจ้า มันจะเป๋นใดก่อเจ้า มันบ่ถูกก็บ่เป๋นหยัง เพราะว่า เฮามีเจตนาดี แต่ก็พยายามหื้อมันว่าหื้อถูกเนาะ เพราะว่าเฮาว่าบ่คุ้นเคยต่อภาษา โดยเฉพาะภาษาบาลีเนาะ อ่านผิดพ่องถูกพ่องนะ แต่เจตนาเป๋นสำคัญนะ แล้วก็ เปิ้นก็ตั้งใจ๋สวดนะเจ้า แต่บ่ค่อยถูก บ่เป๋นหยังนะ บ่เป๋นหยัง แต่พยายามก็หาผู้ตี้เปิ้นคล่อง เปิ้น สวดถูกสวดหยังน่ะ ไปแนะนำเปิ้นไป หรือว่า ฟังวิทยุอันน่ะเจ้า อ๋อ ดีละ ก็ เปิดเทปเปิดหยังหื้อเปิ้นเป๋นเปื้อนก่อนเนาะ เปิ้นสวดแบบนี้นะ ฮัลโหล สายหลุดไปเหียเนาะ ก็เปิ้นโทรมาถามเรื่องสวดมนต์ ก็เป๋นก๋านสวดมนต์นี่เป๋นสิ่งดี มีเคล็ดลับ มีเคล็ดนึ่งตี้นำมาอู้ศรัทธาคนตี้หมั่นสวดมนต์ ใจ๋อยู่กับพระธรรมพระสงฆ์พระรัตนตรัยเนี่ย เป๋นผลดีต่อก๋านรักษาโรคนะ ซึ่งโยมคนนั้นเพิ่งโทรมาก่อนเตี้ยงเนี่ย ศรัทธานะ มาเล่าหื้อฟังว่า โอ้ ผมนี่เป๋นหมอตรวจ มีอาก๋าน ปัสสาวะเป๋นเลือดนะ แต่ก็ไม่ได้วิตกกังวลอะไรนะ เพราะว่าถือว่า มีร่างกายเป๋นรังของโรคนะ ก็พอตี้จะทำได้ เพราะว่าอยู่ใก้วัดใก้วา แต่พอไปรักษาแล้ว ก็ยังไม่ท้อ ยังบ่ท้อในก๋านตี้ จะทำคุณงามความดี สร้างบุญสร้างกุศล ใจ๋อยู่กับวัดกับวา อยู่กับกิจกรรมก๋านสวดไหว้พระสวดมนต์เนี่ยนะ ปอห่างจากเดือนนึ่ง ตี้หลังจากแกไปรักษาร่างก๋ายแล้วน่ะ หมอก็นัดว่าแหมเดือนมาตรวจสภาพร่างก๋ายใหม่ด้วยว่าจะเป๋นอะหยังพ่องนะ ปัสสาวะเป๋นเลือดแล้ว แต่พอมาตรวจนะ ต๋ามตี้หมอนัด ปรากฏว่าบ่มีอะหยังผิดปกติ ดีหมดทุกอย่างนะ ก็เป๋นเรื่องอัศจรรย์ ทั้งนี้ทั้งนั้นก็คงจะเกิดมาจากก๋านสวดมนต์นะ ไหว้พระสวดมนต์ ทำคุณงามความดีนะ ทำหื้อโยมนั้นนะ ได้ถือว่าโจคดีตวยเนาะ นะ เป๋นสิ่งตี้น่าอัศจรรย์นะ และเป๋นสิ่งตี้เกิดขึ้นจริงนะ ก็ขออนุโมทนากับศรัทธาญาติโยมตี้ตั้งใจ๋ไหว้พระสวดมนต์ ถึงแม้จะบ่ฮู้ความหมายก็ต๋าม แต่ว่าเจตนาเฮามั่นคงในพระรัตนตรัย นึกถึงพระพุทธ นึกถึงพระธรรม นึกถึงพระสงฆ์ เป๋นตี้เปิ้ง เป๋นสรณะ นี่ ถือว่าเป๋นสิ่งตี้ เป๋นมงคลชีวิตนะ เป๋นตี้เปิ้งตางจิตตางใจ๋ เป๋นตี้เปิ้งของชีวิตของเฮานะ พระรัตนตรัยเนี่ย ทำไปเต๊อะ ศรัทธาญาติโยม ใผจะว่าจะใดก็ต๋าม ถึงจะสวดผิดพ่อง บ่ถูกพ่องเนาะ ก็สวดไป ก็มี บท เดี๋ยวนี้มี มีหยังอะ มียูทูบ มี นะ บทตี้สวดหยัง มันอยู่ในอินเทอร์เน็ต อยู่ใน สื่อออนไลน์ทั้งหลาย เฮาก็ไปสวดต๋ามนั้นน่ะ เปิดแล้วก็สวดนะ เครื่องวิทยุหรือว่าเทป ซีดีก็นะ เฮาก็เปิดฟังไปนะ เดี๋ยวนี้ก็ใจ๊ยูเอสบีแล้วนะ แผ่นแฟลชไดรฟ์หมู่นี้ อัดบทสวดต่างๆ ก็สวดไปตวยนะ มันก็จะเกยคุ้นหูไปตวย มันจะถูก สวดถูกไปในที่สุดนะ โดยเฉพาะบทตี้เป๋นกำสอนตี้ถือว่าเป๋นกำสอนตี้เป๋นหัวใจ๋ตางพุทธศาสนานะ สวดธรรมจักรหมู่นี้เนาะ นะ สวดปัจจัยการ หรือว่าอิทัปปัจจยตา นะ อวิชชาปัจจยาสังขาราตวย ซ้ำเป๋นมงคลชีวิต นะ นะ ซ้ำเป๋นมงคลชีวิต พระพุทธเจ้าก็สวดบทเนี่ยนะ อวิชชาปัจจยาสังขารา สังขาระปัจจยาวิญญาณัง เนี่ย ในช่วงตี้พระพุทธเจ้าตรัสรู้ใหม่ๆ พระองค์ได้พิจารณาปัจจัยการ นะ อิทัปปัจจยตา ปฏิจจสมุปบาทเนี่ย นะ ศรัทธาคงจะเกยได้ยินอยู่เนาะ นำไปสวด แล้วก็สวดบทธรรมจักกัปปวัตตนสูตร เอวัมเม สุตัง เอกัง สมยัง ภควา เนี่ยนะ แล้วอานิสงส์จะเกิด อย่างตี้ว่า จักขุง อุทปาทิ ญาณัง อุทปาทิ วิชชา อุทปาทิ นะ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ เนี่ย จะเกิดความแจ้งสว่างนะ อาโลโก คือความสว่างในจิตในใจ๋ เกิดปัญญา เกิดจักษุนะ จักษุ ญาณแปลว่ารู้นะ รู้ เกิดความรู้ขึ้น บทสวดของธรรมจักกัปปวัตตนสูตร ตี้ศรัทธาเกยสวด คงจะคุ้นเคยหูอยู่เนาะ นะ แล้วก็เล่าเรื่องของเตวดามาสาธุการ นะ จั๊นอะหยังอะ จั๊นพรหม 15 จั๊นฟ้าหก มีจั๊นเตวดาหกจั๊น วันจั๊นพรหมเนี่ยนะ 15 จั๊นนะ 16 จั๊นฟ้า 15 จั๊นดินเนี่ยนะ สาธุการกั๋นนะ เปล่งสาธุการได้ฟังแล้วก็เสียงสนั่นปั่นปื้น เพราะว่าฟังธรรมกำสอน บทธรรมจักกัปปวัตตนสูตร มันมีอริยสัจสี่อยู่นั่นนะ ทุกข์ สมุทัย นิโรธ มรรค ซึ่งเป๋นหัวใจ๋กำสอนของพุทธศาสนา หัวใจ๋กำสอนของพุทธศาสนาอยู่ บทธรรมจักกัปปวัตตนสูตรนะ สวดไปตวยมันก็จะยาวหน่อยนะ ใจ๊เวลา 10 กว่านาทีอะ กว่าจะจบนะ ถ้าเป๋นสวดแบบกำเมืองนี่ก็จะกำเดียวนะ เช่นเอา เอวัมเม สุตัง เอกัง สมยัง ภควา เนี่ยมันโวย แต่สวดสังโยคแบบทางภาคกลางเนี่ยมันจะจ๊าหน่อยนะ เอวัมเม สุตัง เอกัง สมยัง ภควา เนี่ย มันจะจ๊าหน่อย แต่มันบ่อิด แต่ถ้าสวดตางล้านนาเนี่ยมันจะโวยหน่อยเนาะ ช่องหายใจ๋มันจะสั้นหน่อยนะ มันจะอิด แต่ถ้าเกยแล้วก็บ่เป๋นหยังนะ อย่างหลายๆ วัดหลายตี้เปิ้นสวดกั๋นนะ ก็ขอสนับสนุนศรัทธาตี้นะ สนับสนุนส่งเสริมหื้อญาติมีป้อมีแม่นะ สวดมนต์ สวดมนต์ไหว้พระเป๋นประจ๋ำ เป๋นสิริมงคล ทำหื้อหายโรคตวยลอนะ โรคนั้นหายไปไหนบ่ฮู้ นึกว่าเป๋นมะเร็งเป๋นหยังแล้ว โยมคนตี้ว่าน่ะนะ อันนี้อู้เรื่องจริงหื้อศรัทธาฟังนะ นำเรื่องจริง บุคคลจริงๆ เลย เพิ่งได้รับข่าวดีจากโยมวันนี้เองเนี่ยนะ ก่อนเตี้ยงเนี่ยเปิ้นมาเล่าหื้อฟัง เพราะว่าเปิ้นเป๋นโยม ถือว่าเป๋นโยมอุปัฏฐากคนนึ่งของอาตมานะ เปิ้นอยู่ในตั๋วเมือง เปิ้นก็มาเล่าหื้อศรัทธาฟัง หื้ออาตมาฟังนะ อาตมาก็มาเล่าต่อเป๋น ถือว่าเป๋นวิทยาทานความรู้นะ แล้วก็เป๋นก๋านเพิ่มแรงบันดาลใจ๋หื้อศรัทธาได้หนักแน่นในก๋านไหว้พระสวดมนต์นะ เป๋นสิ่งตี้ดี ก๋านไหว้พระสวดมนต์ เช่นเฮาสวดแล้วบ่ใจ้ว่าเฮาไปหวัง สวดมนต์ขอหื้อถูกหวยรวยเบอร์นะ มันจะเป๋นเพิ่ม เปิ้นว่าเพิ่มกิเลสเนาะ เพิ่มความอยากนะ แต่สวดเพื่อบูชาคุณนะ บูชาคุณพระรัตนตรัยเนี่ย เฮาบ่ต้องหวังหยัง มันตึงเกิดนะ ผลคุณงามความดีมันตึงเกิด เฮาบ่ต้องหวังไป อยากจะได้อันนั้น อยากจะได้นี่ เพื่อเป๋นสิ่งตอบแทนในก๋านสวดเนี่ย มันเป๋นผิดประเด็นเนาะ ก๋านสวดเพื่อ อย่างน้อยก็คือทำหื้อเกิดสมาธินะ ขณะตี้เฮาสวดแล้ว อานิสงส์อย่างนึ่งเนี่ยก็คือสมาธิ คือจิตมันนิ่ง เนี่ย จิตอยู่กับบทสวดนะ จิตบ่ได้ว้าวุ่น บ่ได้กึ๊ดเรื่องนั้นเรื่องนี้ เวลาสวดมนต์แล้วมันจะจิตสงบสบาย เย็นสบายนะ บ่ได้กึ๊ดเรื่องวุ่นวายหยังต่างๆ มันหยุดความกึ๊ดไว้ช่วงนึ่งนะ บ่ว่าจะเป๋นเรื่องกึ๊ดเรื่องส่วนตั๋วก็ดี เรื่องส่วนคนอื่นก็ดี บ่ได้กึ๊ดช่วงตี้สวดมนต์นั้นนะ เป๋นช่วงเวลาโอกาสตี้เกิดความสงบสุขนะ ได้ทั้งสงบและทั้งความสุขนะ จิตใจ๋ถ้ามันบ่มีหยังรบกวนนะ ความว้าวุ่นต่างๆ มารบกวนจิตใจ๋ จิตใจ๋ก็สบาย เบาสบายนะ ลองสังเกตใจ๋ตั๋วเก่านะ นะ ศรัทธานะ ฉะนั้นบทสวดมนต์นะ ถ้าอู้หื้อถูกแต๊ๆ ก็คำว่าสวดนี่มันเป๋นภาษาของลัทธิอื่น ต้องใจ๊คำว่าสาธยายนะ สาธยายมนต์นะ แต่เฮาติดคำว่าสวดแล้วเนาะนะ สวดมนต์ ต้องใจ๊ว่าสาธยายมนต์ ก็เอาคำสอนของพุทธเจ้ามาปู๋จา มาระลึกนึกถึงนั่นเอง ระลึกนึกถึงนะ ระลึกนึกถึง อย่างน้อยคนก็สวดบทนะ สาธยายบทตี้ว่าบทอิติปิโสเนี่ยเนาะ พาหุงมันเนี่ยคุ้นเคย อิติปิโสนี่บทนี้ก็สวดสมัยพุทธกาลแล้วนะ มีเจ้าอชาตศัตรู มีหมอชีวกโกมารภัจจ์เนี่ย เปิ้นสวดเป๋นประจ๋ำนะ เปิ้นสวดก่อน เพราะว่านึกถึงพระพุทธ พระธรรม พระสงฆ์ เพราะว่าบทอิติปิโสเนี่ย มันเป๋นบทตี้กล่าวถึงคุณงามความดีของพระรัตนตรัยนะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณสัมปันโน นี่ สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ จ๋นเถิงติ เนี่ย เป๋นคุณของพระพุทธเจ้านะ แล้วคนไทยเฮาก็ยังติดว่าคุณของพุทธเจ้ามี 56 นับตะใดนะ นับตี้ไหน 56 เนี่ย ก็คือนับพยัญชนะ สระพยัญชนะน่ะ เช่น อิติปิโสเนี่ย ก็ได้สี่ มันก็นับไปจ๋นเถิงติน่ะ ภะคะวาติเนี่ย มัน 56 พอดี อันนี้นับแบบนี้มันบ่ฮู้ความหมาย บ่มีความเข้าใจ๋ แต่ถ้านับความหมายนะ ประโยค ประโยค หรือว่านับวรรคนับตอน เช่น อรหังนี่เป๋นบทนึ่ง นับบทนี่ ทำความเข้าใจ๋บท อรหัง เป๋นพระอรหันต์ เวลาเฮานะ กราบพระพุทธก็นึกเถิง โอ้ พระพุทธเจ้าเป๋นพระอรหันต์นะ ไกลจากกิเลสนี่ คนตี้สวดมนต์แล้วนึกเถิง เวลาบทอิติปิโสเนี่ย นึกเถิงคุณความดีนะ คุณของพระพุทธเจ้า อรหัง เป๋นพระอรหันต์นี่ อาตมาก็เกยอู้บ่อยๆ เนาะ อู้บ่อยๆ แต่ก็ศรัทธาก็คงฟังวันนี้ก็ลืมวันพูกนะ ฟังชั่วโมงนี้ก็ลืมชั่วโมงหน้า มันเป๋นธรรมดาของสังขารร่างกายนี่ ร่างกายตี้พระเจ้าได้ตรัสว่า สัญญาอนิจจา สังขาราอนิจจา เวทนาอนิจจา สัญญาอนิจจา สังขาราอนิจจา วิญญาณังอนิจจัง รูปังอนัตตา ซึ่งเป๋นเวทนา เวทนาอนิจจา คือเวทนาบ่เที่ยง ความรู้สึกของคนเฮาเนี่ยบ่เที่ยง มันบ่มั่นคง บ่แน่ มันบ่คงที่ มันบ่ถาวรนะ เวทนาความรู้สึก เวทนาแปลว่าความรู้สึก ญาติโยม ความรู้สึกของคนเฮา รู้สึกสุข รู้สึกตุ๊กข์เนี่ย คนเฮาก็บ่ใจ้สุขตลอด บ่ใจ้ตุ๊กข์ตลอดวัน 24 ชั่วโมงก็มันก็เปลี่ยนดับๆ เนี่ย เดี๋ยวก็สุข เดี๋ยวก็ตุ๊กข์เนี่ย ไอ้ความสุขความตุ๊กข์หมู่นี้แหละ เปิ้นฮ้องว่าเวทนา ภาษาพระ เวทนา เวทนาเกิดสัมผัสจากจิตใจ๋ จิตใจ๋จะฮู้ว่าสุขหรือทุกข์ ฮู้ตี้ใจ๋นะ ฮู้ตี้ใจ๋ ฮู้ตี้ใจ๋เฮานะ ใจ๋ ส่วนตี้ฮ้องว่าเวทนา เวทนาเป๋นส่วนนึ่งของจิตใจ๋นะ เวทนา สัญญา สังขาร วิญญาณ มีสี่ส่วน สี่อย่าง สรุปเป๋นภาษาจาวบ้านก็คือ ความรู้สึก ความรู้จ๋ำ ความรู้กึ๊ด และความรู้แจ้ง เพราะว่าจิตเป๋นสภาพรู้นะ ในขันธ์สี่อย่าง ขันธ์มีห้าขันธ์เนาะ รูป เวทนา สัญญา สังขาร วิญญาณนะ รูปก็คือกาย ส่วนของกายเนี่ยนะ อู้เข้าใจ๋ง่ายๆ รูปนี่นะ ก็คือกาย ส่วนเวทนา สัญญา สังขาร วิญญาณ เป๋นส่วนของจิตใจ๋นะ สรุปเหลือสองอย่างก็คือ นามกับรูป รูปกับนามนั่นเอง รูปกับนาม รูปก็คือกาย ส่วนเวทนา สัญญา สังขาร วิญญาณนี่ก็คือใจ๋นะ หรือว่านาม หรือว่านาม ความรู้สึก รู้จ๋ำ รู้กึ๊ด รู้แจ้งเนี่ย เป๋นส่วนของจิตใจ๋ ใจ๋มีสี่ส่วน มีสี่ห้อง เนี่ย เกยอู้บ่อยๆ หื้อศรัทธาฟังนะ ศรัทธาฟัง นี่อู้เรื่องสวดมนต์มาเถิงเรื่องขันธ์ห้าแล้วนะ เรื่องใจ๋มันเป๋นอนิจจังนะ มันบ่เที่ยงนะ ใจ๋ของคนเฮาก็บ่เที่ยงหรอก บ่มีใผ บ่มีใจ๋ใผในโลกเนี่ยเที่ยง เป๋นนิจจัง คือนิรันดร์นะ นิรันดรบ่มี ถ้ามีแสดงว่าเป๋นเข้าลัทธิตี้กึ๊ดว่า สุมาอภัย ถ้ามีก็แสดงว่าบ่ใจ้ความกึ๊ดของตางพุทธศาสนา พุทธเจ้าสอนเรื่องทุกอย่างเป๋นอนิจจัง ยกเว้นนิพพาน ตี้เป๋นนิจจัง เป๋นสุขัง เป๋นอนัตตา นะ นอกนั้นเป๋นอนิจจัง ทุกขัง อนัตตา อนิจจังคือบ่เที่ยงหมด นะ ความรู้สึกของคนนี่ก็บ่เที่ยง อนิจจังไม่เที่ยง แปรเปลี่ยนไปตลอด นะ ตลอด เช่นความรู้สึกของละอ่อนเนี่ย นึกเถิงสมัยเฮาเป๋นละอ่อน ศรัทธาท่านผู้ฟัง ในส่วนเวทนาความรู้สึกเนี่ยนะ ละอ่อนก็มีความรู้สึกอย่างเช่นหันลูกโป่ง หันของเล่นเนี่ยดีกว่าเงิน ถ้าใหญ่มาหน้อยก็จะหันอย่างหลายอย่าง หัน มันก็เปลี่ยนไปนะ ความรู้สึกนึกคิดนะ ความสุขเนี่ย ความสุขของละอ่อนก็ไปอย่าง ความสุขของคนใหญ่ก็ไปอย่าง ความสุขของคนแก่ก็ไปอย่างเนี่ย มันเปลี่ยนไปเรื่อยนะ เปลี่ยนเนี่ย เปลี่ยนต๋ามวัย เปลี่ยนต๋ามสถานการณ์ เปลี่ยนต๋ามสภาพ นี่ มันเปลี่ยน เปลี่ยนต๋ามฤดูกาล มันมีเหตุมีปัจจัยทำหื้อเปลี่ยน มันบ่อยู่คงที่ บ่อยู่คงที่ ฉะนั้นเมื่อเฮาศึกษาจริงๆ ใจ๋ของเฮานี่เป๋นเรื่องละเอียดอ่อนตี้พุทธเจ้าสอนไว้นะ ท่านผู้ฟัง นะ จะใดก็สนับสนุนศรัทธาญาติโยมตี้ตั้งใจ๋สวดมนต์เนาะ มีกิจวัตรเป๋นกิจวัตรประจ๋ำวัน สวดทุกวันอยู่แล้วนะ อย่างตี้จะยกตั๋วอย่างของว่าศาสนาอิสลามนี่เปิ้นสวดมนต์ตั้งห้า เปิ้นไหว้พระนะ ถ้าเปรียบกับชาวพุทธนะ ไหว้พระตั้งห้าเตื้อนะ ห้าครั้ง ของเฮาบางคนเนี่ยบ่ไหว้สักวัน บางวันบ่ไหว้สักเตื้อก็มีนะ บ่ไหว้สักเตื้อก็มีนะ บ่อะระหังสัมมาละนะ แม้แต่พระพุทธรูปอยู่หัวนอนอยู่ในห้องพระ ก็บ่เข้าไปกราบไปหยังละ อิดวะ บ่ไหว้ละ วันนี้เนี่ย นอนดีกว่าเนี่ย ก็มีละบางคน บ่สนใจ๋นะ บ่สนใจ๋เรื่องหมู่นี้ บ่หื้อความสนใจ๋ว่ามันบ่เป๋นประโยชน์หยังประมาณนั้นน่ะ นะ จริงมันเป๋นเรื่องสำคัญอยู่กับก๋านดำเนินชีวิตของคนเฮาเลยทีเดียวแหละ ธรรมะเนี่ย อย่างตี้ยกตั๋วอย่างว่าเมตตาธรรมเนี่ยนะ เมตตาธรรมนี่ต้องมีอยู่ในตลอดจิตใจ๋ ก๋านมีเมตตาธรรมเนี่ยก็คือก๋านภาวนาพัฒนาจิตใจ๋นั่นเอง อย่างก๋านฟังเตสน์ฟังธรรมก็เป๋นก๋านภาวนาอย่างนึ่งเหมือนกั๋นนะ ศรัทธา นะ ฟังเตสน์เนี่ยคือได้อานิสงส์ ได้ก๋านเป๋นก๋านพัฒนาจิตใจ๋ ปรับทัศนะ นะ ปรับความกึ๊ดของเฮาได้นะ เฮาเกยฟังแบบนี้ เฮาฟังแบบนี้นะ ก๋านฟังนี่เป๋น มีอิทธิพลต่อผู้ฟังนะ ผู้ฟังมากๆ เลยแหละนะ ฟังแล้วก็ลองมาพินิจพิจารณา พุทธเจ้าก็บ่ได้บังคับหื้อเจื้อนะ ศรัทธานะ บ่ได้บังคับหื้อเจื้อ แต่หื้อใจ๊ก๋านวิจารณญาณนะ โยนิโสมนสิการ พิจารณาโดยแยบคายนะ ไตร่ตรองรอบคอบนะ ครบถ้วนกระบวนความ ซึ่งเป๋นหลักคำสอนตี้พุทธเจ้าได้สอนไว้นะ หน้าท่าทีของก๋านตี้จะเจื้อบ่เจื้อนะ คำสอนของพระองค์ มันอยู่ตี้ตั๋วเฮาเนาะ ถ้าเฮาไตร่ตรองดีแล้ว อ๋อ แต๊แล้วเนาะ นะ กำสอนพระองค์ถูกแต๊ๆ นะ เถียงบ่ได้เลย เจ้นตะกี้ยกตั๋วอย่าง อนิจจัง ทุกขัง อนัตตาเนี่ย บ่มีกำสอนตี้ไหนสอนนอกจากพุทธเจ้าสอน เปิ้นหันความละเอียดนะ เป๋นคนตี้ละเอียดลึกซึ้ง สอนตี้สิ่งตี้เป๋นของละเอียดนะ โดยเฉพาะเรื่องจิตใจ๋นะ เปิ้นแยกแยะส่วนของจิตใจ๋ มันมีหยังพ่องเป๋นต้น แล้วก็ธรรมชาติของทุกสิ่งเนี่ย มันตกอยู่ในเกณฑ์ของอนิจจัง ทุกขัง อนัตตานะ ทุกขัง อนัตตา ซึ่งเป๋นธรรมะตี้เป๋นกำสอนของพระพุทธเจ้าสอนนะ คนเดียวในโลก บ่มีใผสอนเหมือนพระองค์นะ ส่วนนักก็จะสอนเรื่องอัตตา ตั๋วกูของกู ตี้หลวงพ่อพุทธทาสนำมาบรรยาย นำมาเตสน์หื้อคนไทยได้ฟังกั๋น คนทั่วโลกได้ฟังกั๋นนะ ส่วนนักอะ คนตี้มีอัตตาสูงนี่แหละ มันเป๋นปัญหาอย่างนึ่งเนาะ มีความกึ๊ดว่ามีตั๋วนี่แหละนะ อันนั้นของกูนะ อย่างชาวฮามาสอะ อันนั้นตี้ของกู มึงจะมาเอาไม่ได้นะ อิสราเอลบอกว่า อันนี้ของกูเหมือนกั๋นนะ ประเทศของกู มึงจะมา ต่างคนต่างมีของกูนะ มันก็เลยนำไปสู่ก๋านรบราฆ่าฟัน แสดงความเป๋นเจ้าของ อันจริงบ่มีของใผสักคน บ่มีของใผ เพียงแต่เฮาอาศัยอยู่ชั่วครู่ชั่วยามเท่านั้นนะ แผ่นดินนี้ แม้แต่ร่างกายก็ยังมาต๋ายแล้วก็ถมทับอยู่ในแผ่นดินตี้เฮาอาศัยอยู่เนี่ย บ่มีของใผหลาย ไม่มีของใครสักคนนะ สุดท้ายก็ต้องจากโลกไปกั๋นทุกคนนะ ตี้มันมีความยึดมั่นถือมั่นน่ะ โดยเฉพาะยึดมั่นถือมั่นในตั๋วในต๋นนะ ว่ามีของกูของกู แม้แต่ตั๋วของเฮาเนี่ย พุทธเจ้าก็สอนว่าบ่ใจ้ตั๋วเฮาจริงเน่อนะ บ่ใจ้ตั๋วของเรา มันเป๋นรูปกับนาม เป๋นนะ ขันธ์ห้านะ เป๋นขันธ์ห้า เป๋นก๋ายกับใจ๋ รูปกับนามบ่ดายนะ ตี้เฮาสมมุติว่าจื้อนั้นจื้อนี้ อย่างเขาสมมุติอาตมาจื้อว่าพระครูสิริเนี่ย อันจริงตั้งกั๋น สมมุติกั๋นขึ้นมานะ เพื่อจะเรียกจื้อ เพื่อจะสื่อสารกั๋นนะ แต่เฮามาติดสมมุติไง บางครั้งก็ติดเหมือนกั๋นละญาติโยมนะ ติดจะได เวลาศรัทธาฮ้องอะ พระครู พระครู ถ้าบ่ฮ้องพระครูนี่บ่เหลียวหลังแล้ว บ่นั่นเนาะ เพราะว่านี่ก็แสดงว่าติดนะ ยึดติดในตำแหน่งนะ ในสมณศักดิ์ ยึดติดในตำแหน่ง ยึดติดในหัวโขนตี้ฮ้อง ในหัวโขนนะ เป๋นตำแหน่งนายกรัฐมนตรี ตำแหน่งเจ้าฟ้ามหากษัตริย์ ตำแหน่งนั้นตำแหน่งนี้นะ ฐานะนั้นฐานะนี้ สมมุติกั๋นตังนั้น จริงมีกับรูปกับนามเนี่ย เต้ากั๋นหมดนะ บ่มีศักดินา บ่มีชนชั้นวรรณะหยัง พุทธเจ้านี่สอนไปทำลายระบบวรรณะนะ แต่ก่อนคน เดี๋ยวนี้ก็ยังมีอยู่เหรอ ถือชั้นวรรณะ วรรณะกษัตริย์ วรรณะพราหมณ์นะ จะไปกิ๋นข้าวร่วมวงกั๋นก็บ่ได้บางวรรณะนะ ไปอู้ไปจ๋า ไปเฮียนหนังสือสำนักเดียวกั๋นก็ยังบ่ได้อยู่นะ เนี่ย มันถือตั๋วตนเนี่ย อัตตาเนี่ยนะสำคัญนะ ถือว่าเป๋นนั้นเป๋นนี้ จริงบ่มี หยัง สมมุติกั๋นนะ ติดในสมมุติตึงวันเนี่ย เนี่ย ติดในสมมุตินะ ติดในสมมุติ แต่ว่าความสมมุติก็เป๋นสัจจะสมมุติก็มี เช่นป้อแม่เนี่ยเป๋นความจริงนะ เป๋นความจริงของตี้เฮาต้องจ๋ำไว้ ก็มีโทรศัพท์โทรมา ก็ฮับโทรศัพท์ก่อนเนาะ เจริญปอน เจ้า เจริญปอน ตุ๊ดซอยนี่มีกับแม่คนเดียวตี้ฟังธรรมน่ะ กะ ตุ๊ดซอยพ่อแม่เย็บผ้าหรอก อ๋อ เปิ้นไปวัดเมื่อตอนก็มีแม่คนเดียวเนี่ยนะไปนะ กะ ไปจอบฟังว่า เออ เปิงบ่ว่าของบ่ใจ้ใผสักคนเนาะ ลูกกั๋นแต๊ เนี่ย แล้วแม่ผิดก็แม่ เมื่อคืนแม่จะแผ่เมตต๋าไปเหียอิสราเอลปู้นน่ะ ดีละ แม่เอ็นดูเปิ้นน่ะ เออ แม่น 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 ตี้เปิ้นต๋าย แม่แผ่เมตต๋าหื้อเปิ้นตวยลอ เจริญพร ผิดเนาะ บ่ผิด บ่ผิด แผ่เมตต๋าหื้อทุกคนละนะ ตี้เป๋นสัตว์ร่วมโลกกั๋นเนาะ เออ ร่วมโลกเหมือนกั๋นเนาะ พุทธเจ้าว่า แม่เอ็นดูเปิ้นมาต๋ายกั๋นเนาะ พุทธเจ้าได้ตรัสว่าไม่มี บ่มีใผตี้บ่เกยเป๋นปี้เป๋นน้องกั๋นนะ เป๋นปี้เป๋นน้องกั๋นหมด ตี้มาฆ่ากั๋นเพราะมันติดในสมมุติไง อันนั้นเป๋นอิสลาม นี่เป๋นพุทธอะ เออ มันบ่ใจ้พุทธ เออ มันบ่เหมือนเฮา มีแต่รูปกับนามน่ะนะ โอ้โห นี่ตุ๊ ตุ๊เนี่ย มีกับรูปกับนาม อย่างอาตมา พระครูสิริเนี่ยมันก็ตั้งเปิ้น พระราชาเปิ้นตั้งขึ้นมานะ ตั้งขึ้นมา เออ น่ะ แต่ถ้าเป๋นพระครูเปิ้นเปลี่ยนเป๋นจื้อเนาะ แม่น แต่ก่อนเปิ้นฮ้อง แล้วเป๋นตุ๊มหา แม่นน่ะ เป๋นพระครู แม่น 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 แม่ให้ก๋ำลังใจ๋เน่อ สาธุ เจริญพร แม่ฟังอยู่ อ๋อ ยินดีเน่อตี้ฟัง ตี้เป๋นกู้อยู่เนาะ เจ้า เจ้า ดีใจ๋แล้วตี้ศรัทธายังฟังอยู่เนาะ ตี้เป๋นกู้เป๋นหยังกั๋น บ่ละรายก๋านไปนะ บ่หมุนคลื่นไปตี้อื่นนะ แสดงความยินดีกับศรัทธาตวยนะ ฟังแล้วได้ประโยชน์กับความเข้าใจ๋นี่แหละเป๋น นะ จุดมุ่งหมายในก๋านเผยแผ่ธรรม นำคำสอนของพระพุทธเจ้ามาอธิบาย นะ มาชี้แจงแสดงหื้อท่านผู้ฟังทั้งหลายฟัง ฟังแล้วเป๋นจาใดจะร่วมแสดง นะ จะร่วมคอมเมนต์ก็ได้นะ ก็ยินดีนะ หรือว่าปุจฉาวิสัชนา นะ ตอบถามกั๋นในรายก๋านธรรมะก็ยินดีเช่นเดียวกั๋นนะ 053 114 332 053 114 332 นะ จากรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ๋จากวัดชัยสถาน นะ ซึ่งเป๋นรายก๋านธรรมะ 2 ชั่วโมงเต็มๆ ฟังแบบเต็มอิ่ม ศรัทธามีข้อสงสัยหรือว่ามีเรื่องราวดีๆ มาเผยแผ่กับตางรายก๋านก็เป๋นสิ่งตี้ดีน่าอนุโมทนา เป๋นสิ่งตี้เป๋นมงคลศรัทธา เป๋นก๋าน เป๋นวิทยาทานตวยเนาะ มีอย่างดีๆ เป๋นเผื่อแผ่กั๋น นะ บ่งบอกเถิงความมีเมตต๋านะ คนมีเมตต๋าเนี่ยพร้อมตี้จะหื้อ ครูบาอาจ๋ารย์หลายๆ รูปหลายๆ องค์เนี่ยเปิ้นมีเมตต๋านะ เปิ้นแสดงออกด้วยก๋านหื้อนะ หื้อหยัง หื้อตี้อยู่อาศัยนะ ปัจจัยสี่ทั้งหลายเนี่ย เปิ้นสนับสนุนหื้อกับลูกศิษย์ลูกหานะ นี่ก็มาจากเมตตาธรรมของท่านนะ ของท่านครูบาอาจ๋ารย์ ลูกหลานอยู่สุขสบายนะ ก็มาจากเมตตาของป้อของแม่นะ เมตตาธรรมนี่เป๋นธรรมะตี้สำคัญอยู่ในจิตใจ๋ของโลกมนุษย์เลยศรัทธา ทุกผู้ทุกนามนะ บ่ว่าจะเป๋นใผก็ต๋ามนะ ต้องมีเมตตาธรรมเป๋นพื้นฐานนะ เมตตาธรรมนะ ฮักกั๋นดีกว่าจังกั๋น ถ้าจังกั๋นนั้นรบราฆ่าฟันกั๋นนะญาติโยมนะ จังกั๋นตั้งเงื่อนไข ตั้งข้อรังเกียจ ตั้งความเกลียดชังกั๋นนะ จะเอาลู่กั๋นเนี่ย มันมาจากความบ่มีเมตต๋านะ ถ้าโลกเฮามีความเมตต๋าธรรมเนี่ย มันบ่มีปัญหาแน่นอนนะ เจื้อพระพุทธเจ้าแล้วนำไปประพฤติปฏิบัติเนี่ย บ่มีแม้นะ ยิ่งชาวพุทธตังหลายนี่ขาดเมตต๋านี่น่าละอายนะ เพราะว่าเป๋นเจ้าของศาสนานะ ก็มีข่าวน่าอดสูละ อด หยังเปิ้นฮ้องว่า นะ ละอาใจ๋ หันข่าวแล้วนะ หันข่าวแล้วก็ เป๋นตี้สังเวช น่าสังเวชสลดหดหู่นะ เจ้นฆ่ากั๋น โดยเฉพาะลูกฆ่าป้อฆ่าแม่เนี่ย ถ้าลูกคนนั้นได้อบรม ได้เอาเมตต๋าอบรมจิตตั๋วเก่านะ อยู่ใก้วัดใก้วา อยู่ใก้พระธรรมคำสอนนะ เอาธรรมะไปอบรมจิตใจ๋ตั๋วเก่า จะได้ซึมซับเมตต๋าธรรมนะ เมตต๋าธรรม ตี้เป๋นธรรมะสำคัญในก๋านดำเนินชีวิตนะ ในก๋านดำเนินชีวิต ต้องอยู่อู้ประจ๋ำ อู้เรื่อยๆ อู้บ่อยๆ อู้จำเจอยู่ตลอดนะ เพราะว่าหลักนี้ก็คือเอามาจากหลักพระพุทธเจ้านะ พุทธเจ้าก็ว่านะ กำเดิมนั่นแหละ ดูก่อนภิกษุทั้งหลาย ดูก่อนภิกษุทั้งหลายนะ เอาธรรมะมาเล่า เพราะว่าถ้าบ่เล่ามันจะลืมนะ แต่ถ้าบ่อยากลืมก็ต้องสร้างความเข้าใจ๋นะ ธรรมะทุกอย่างถ้าสร้างความเข้าใจ๋มันจะจ๋ำเมินนะ เจ้นเฮาเข้าใจ๋เรื่องธรรมะ เรื่องเมตต๋าธรรม กรุณาธรรม มุทิตาธรรม อุเบกขาธรรมเนี่ยเนาะ ว่า โอ้ ธรรมะตี้พุทธเจ้าได้สอนเนี่ยเป๋นสิ่งตี้จ๋ำเป๋นในก๋านดำเนินชีวิตเขาตลอด เมตต๋าธรรมคนฮักกั๋น สามีภรรยาฮักกั๋นก็อยู่กั๋นเมิน ถ้าจังกั๋นเมื่อใดก็นับวันจะหย่าร้างกั๋น แตกแยกครอบครัว แตกแยก ลูกหลานก็พลอยเดือดร้อนไปตวย เพราะขาดเมตต๋าธรรม เกยมีคนแต่งกลอนไว้ว่า ระหว่างสามีกับภรรยามีหน้าตี้ห้าประก๋าน วันนี้ขออนุญาตนำเรื่องหน้าตี้ของสามีและภรรยา มีหน้าตี้ปฏิบัติต่อกั๋นคนละห้าข้อ ว่าของสามีก่อนเนาะ เปิ้นว่าสามีดีมีห้าท่านว่าไว้ หนึ่ง ใส่ใจยกย่องประคองขวัญ สอง ไม่ดูถูกภรรยาให้จาบัลย์ สาม ไม่นอกใจภรรยาจนวายปราณนะ สี่ มอบความเป็นใหญ่ให้เสร็จสรรพ ห้า ให้เครื่องประดับสำหรับร่าง สมบัติห้ามีครบจบไม่จาง เป็นเยี่ยงอย่างยอดสามีดีนักแล นี่ สามีเนี่ยมีห้าอย่าง มีหน้าตี้ห้าอย่าง ใผตี้เป๋นสามีเป๋นป้อจายลองทบทวนตั๋วเก่าว่า เฮาได้ปฏิบัติหน้าตี้ต่อภรรยาห้าอย่างนี้ก่อ หนึ่ง ใส่ใจยกย่องประคองขวัญ เนี่ย ยกย่องว่าเป๋นภรรยาก่อ บางคนนี่บ่ยกย่องหรอก ฮ้องจื้อก็ฮ้องนะ บ่หื้อเกียรตินะ บ่หื้อเกียรติภรรยาเลยนะ บ่เหมือนเป๋นภรรยานะ เปิ้นเป๋นใผ คล้ายๆ เป๋นผู้รับใช้ ผู้บำเรอ ผู้สนองอารมณ์ของสามี บ่หื้อเกียรตินะ คนนี้เป๋นแม่ของลูก คนนี้เป๋นคู่ชีวิตนะ คนนี้เป๋นคู่ร่วมสุขร่วมทุกข์นะ บ่หื้อเกียรตินะ ดูถูกดูแควน นี่ ประก๋านแรกต้องหื้อเกียรติเลยเนาะ ยกย่องเลย ยกย่อง บางคนบ่ยกย่อง บ่ยกย่อง บ่ฮู้จักยกย่อง กั๋วจะล้ำหน้าตั๋วเก่าก็บ่ฮู้นะ บ่ยกย่องภรรยาตั๋วเก่านะ ภรรยา ได้ภรรยาดีก็เหมือนได้หลายๆ อย่างดีในชีวิตนะ เพราะภรรยาเนี่ยเป๋น บุคคลตี้สำคัญในครอบครัวนะ เป๋นบุคคลตี้สำคัญในครอบครัว จะได้อู้ต่อไปว่ามีหน้าตี้หยังห้าอย่าง ประก๋านแรกนั้น สามีนั้นมีหน้าตี้ยกย่องนะ ยกย่องภรรยา ข้อตี้ต่อมาก็คือบ่ดูถูกเนาะ ยกย่อง ยกย่องแล้วก็บ่ดูถูกดูแควนนะ หื้อเกียรติกั๋น หื้อเกียรติภรรยานะ ถึงแม้ว่าภรรยาจะเป๋นคนตุ๊กข์คนยากก็ต๋าม คนแต่ก่อนนี้ก็มาจากศูนย์เหมือนกั๋นหมดเนาะ กัดก้อนเกลือกิน คนแต่ก่อนส่วนนักอะ ก็มาจ้วยกั๋นทำมาหากิ๋น ก็มีหลายๆ คู่ อาตมาสังเกตนะ ถ้าสามีภรรยาใดตี้เป๋นสามีตี้สมด้วยศรัทธา ด้วยศีล ด้วยจาคะ ด้วยปัญญานะ สมด้วยศรัทธา ด้วยความเจื้อเหมือนกั๋น สมด้วยศีลนะ มีศีลเหมือนกั๋นนะ สมด้วยจาคะ หุมกิ๋นหุมตานเหมือนกั๋น สมด้วยปัญญา มีสติปัญญาเหมือนกั๋น มีทัศนะความคิดเห็นเหมือนกั๋นนะ คู่นั้นจะอยู่กั๋นเมินนะ แล้วก็จะเจริญ ทำมาหากิ๋นเจริญ มีหลายกู้นะ อย่างเช่นกู้ในเวียงนะ มีโยม เอ๊ะ จะออกจื้อได้ก่อนะ โยมตี้ หลายๆ กู้แหละ คนในเวียงเนาะ เปิ้นรวยหลายๆ ล้านน่ะนะ เพราะว่าท่านเหล่านั้นนะ ต่างคนต่างหื้อเกียรติกั๋น สามีก็หื้อเกียรติภรรยานะ ภรรยาก็หื้อเกียรติสามี บ่นอกใจ๋กั๋น อย่างตี้ว่าข้อตี้สี่ เอ้ย ข้อตี้สาม สามีไม่นอกใจ๋ภรรยาจ๋นวานปลาย จ๋นปลาย จ๋นวานปลาย จ๋นวายปราณ ไม่ใช่วานปลายนะ วายปราณก็คือต๋ายนั่นเองนะ ชอบชังจิตใจ๋จ๋นฆ่าตั๋วต๋ายก็มี จ๋นกึ๊ดสั้นนะ จ๋นไปทำร้ายตั๋วเก่า เพราะสามีนอกใจ๋นะ อย่างกรณีดารานะ แตงโมอย่างนี้เนาะ เกือบต๋ายกิ๋นยา จะฆ่าตั๋วเก่าต๋าย เพราะว่าแฟนไปมีใหม่นะ แล้วก็มีหลายๆ กู้นะ ดารานักร้องนักแสดงทั้งหลายนะ ส่วนนักอะจะบกพร่องเรื่องหน้าตี้นี่เอง มันเลยทำหื้ออยู่กั๋นบ่ยาว บ่ยืดบ่ยาวนะ สามีไปมีกิ๊ก มีนั่นนี่นี่นะ อู้เรื่องก๋านแก้ปัญหาเนี่ยเนาะ ก๋านแก้ปัญหาเรื่องเพศ เรื่องครอบครัวนะ เรื่องเพศ เรื่องแม่ญิงนะ เรื่องเพศ เรื่องแม่ญิง ตางศาสนานึ่งเปิ้นว่า แม่ญิงเนี่ยมันนัก ต้องมีภรรยา ป้อจายต้องมีภรรยาเถิงสามสี่คนนะ จะแก้ปัญหาเรื่องแม่ญิงนักได้นะ แต่สังเกตดู เปิ้นก็ เปิ้นจะมีใหม่ เปิ้นก็ต้องถามความสมัครใจ๋ของคนแรกนะ ของภรรยาหลวงเนี่ยนะ อู้ง่ายๆ นะ ว่าภรรยาหลวงจะยอมก่อ แล้วไปถามภรรยาคนต่อมา ภรรยาจะยอมอยู่กั๋นโดยได้ก่อนะ ตี้มีสามีร่วมกั๋นเนี่ย ส่วนนักก็จะ เอาไปมาทีแรกก็ว่ายอมกั๋นอยู่ เอาไปมามันเกี่ยวกับเรื่องทรัพย์สมบัติเนี่ย มันบ่ลงตั๋วนะ เพราะว่ากฎหมายของไทยเนี่ยนะ ต้องคนตี้จดทะเบียนสมรสนะ มีก๋านจดทะเบียนสมรส มันเปิ้นบ่ได้อนุญาตหื้อจด มีภรรยาหลายคน มีแค่คนเดียวเนาะ นอกนั้นจะต้องหย่าร้างกั๋นก่อน ถึงจะจดกับคนอื่นได้นะ ทีนี้มันเป๋นผลกับ มรดกตกทอดกับภรรยา ก็เลยแตนตี้จะแก้ปัญหาเรื่องครอบครัว กลับเป๋นก๋านสร้างปัญหาหลายๆ นะ ฉะนั้นส่วนนักเปิ้นก็จะบ่มีนะ บ่มีเกินนึ่งนะ ก็มีอยู่ แต่ว่ามีบ่หลาย เพราะว่าศรัทธารักสันโดษเนี่ยมีความ มีใจ๋เดียว รักเดียวใจ๋เดียว บ่ว่าจะมีภรรยาก็มี รักเดียวใจ๋เดียวนะ รักสามีคนเดียว สามีก็รักภรรยาคนเดียวเนี่ย เป๋นวิธีตี้จะทำหื้อสถาบันครอบครัวมั่นคงนะ แล้วก็อยู่กั๋นยาว ถ้ามีก๋านนอกใจ๋เมื่อใดก็เป๋นเรื่องแน่นะ ครอบครัวแตกแยกแน่นะ แตกแยก ถึงแม้ว่าบางครอบครัวจะมียินยอมก็ต๋าม แต่มันก็มีปัญหาอยู่เรื่อยๆ นะ ปัญหาหลายๆ อย่างตวยมานักหลาย เกี่ยวกับเรื่องทรัพย์สมบัตินี่แหละ ฉะนั้นในคำสอนทางพุทธศาสนา ตี้หน้าตี้ของสามีก็คือบ่นอกใจ๋ บ่มีใหม่เนาะ บ่มีคนตี้สองนั่นเองนะ บ่มีคนตี้สอง เพราะว่าธรรมะข้อนี้ก็เกี่ยวโยงกับเรื่องศีลธรรม ศีลข้อตี้สามเนาะ กาเมสุมิจฉาจาร จาราเวรมณี เว้นจากก๋านประพฤติผิดในกาม ก็คือบ่มีเมียหลายคน มีคนเดียวนะ เมียหลายคนก็ทำหื้อเกิดปัญหาต่างๆ ตวยมา แล้วหน้าตี้ข้อต่อมาก็คือให้ความเป็นใหญ่นะ ให้ความเป็นใหญ่ มอบความเป็นใหญ่หื้อกับภรรยา สามีถามตั๋วเก่าว่า เฮามอบความเป็นใหญ่หยังพ่อง สามีบางคนก็เปอะเลอะล้อนะ มอบความเป็นใหญ่ในเรื่องครอบครัว เรื่องก๋านบ้านก๋านเรือนนี่ เรื่องเงินนี่ ถือว่าภรรยาเป๋นรัฐมนตรีก๋านคลังนะ เก็บเงินบริหารเงินนะ บริหารเงินได้ดี ถ้าอยู่กับสามีมันจะใจ๊อวยนะ เดี๋ยวก็ไปลงกับขวดเหล้าพ่อง ก็ลงกับเปื้อน ลงกับอย่างอื่น ลงกับก๋านพนันพ่อง ฉะนั้นก็เลยมอบความเป็นใหญ่เรื่องก๋านบริหารเรื่องเงิน เรื่องอาหาร เรื่องก๋านจับจ่ายใช้สอยต่างๆ นะ นี่มอบความเป็นใหญ่ แต่สามีบางคนบ่ไว้ใจ๋ภรรยาก็มีละ ได้เงินเดือนเต้าใดบ่แบ่งภรรยาหื้อใจ๊สัก นั่นก็มี หื้อภรรยาต้องไปเซาะทำงานใจ๊คนเดียว แม้แต่เรื่องค่าน้ำค่าไฟก็ยังแยกแบ่งจ่ายก็มีบางคนนะ สามีหวงอำนาจ หวงสตางค์ไว้บ่ยอมนะ เป๋นคนขี้จิ๊เนี่ย จิ๊ก็อยู่บ่ได้บ่เมินนะ ภรรยาก็อยู่ยาก บางคน บางคนก็ทำใจ๋ลำบาก เพราะว่ามันได้แต่งงานกั๋นแล้วนะ ก็ย่อมหยัง อดทน ต่อสู้ต่อไป เพราะว่าได้แต่งก๋านแต่งงานกั๋นแล้ว มีลูกมีเต้าแล้ว หันแก่ลูกแก่เต้าก็อยู่กั๋นไป อดทนกั๋นไปนะ ทนไป เถิงบ่ได้ฮับความเป๋นใหญ่ มันเริ่มจากสามีบ่หื้อเกียรติ บ่หื้อก๋านยกย่องนั่นแหละเนาะ ความเป๋นใหญ่บ่ต้องเล่าเถิงเลยนะ เรื่องเงินเรื่องทองก็คนละกระเป๋า เนี่ย สามีบางท่านบางคนเนี่ย จะใจ๊จ่ายหยังก็มาแบมือขอภรรยาลอ มาขอรัฐมนตรีการคลัง นะ จะไปจับจ่ายหยัง ประวัติมอบความเป๋นใหญ่หื้อกับภรรยาแล้วลอ นะ ภรรยาก็ต้องเป๋นใหญ่เรื่องเงิน นะ จะจ่ายเรื่องหยังพ่อง นะ เรื่องลูกเรื่องหลาน เรื่องก๋านเรื่องงาน เรื่องปัจจัยสี่ ภ รรยาก็ต้องบริหารหื้อเก่ง เป๋นรัฐมนตรีคลังของบ้านของครอบครัว เพราะสามีนี่เงินเดือนทุกบาททุกสตางค์เอามาหื้อภรรยาหมดลอนะ ภรรยาหมด ศรัทธาท่านผู้ฟังตังหลาย มีสามีท่านใดพ่อง มีได้สามีแบบนี้ ก็กิ้งกลางมาก็ได้ ว่าสามีนี่มอบความเป๋นใหญ่หื้อเลยนะ หลายๆ อย่าง โดยเฉพาะเรื่องเงินนะ มาจัดก๋านบริหารเงินนะ แม่บ้านบางคนบริหารเงินแล้วเงินเหลือ ก็เก็บไว้ ไว้ยามเจ็บเป๋นเอ็นอุ่นเนาะ ก็ถือว่าบริหารก๋านเงินดี ถือว่าเงินเกินคลังนะ เกินดุล เกินดุลนะ เกินดุลนะ แต่บ่เหมือนในรัฐบาลนะ พัฒนาประเทศเกินดุลเนาะ ขาดทุนนะ เอาเงินอนาคตมาใจ๊ ไปกู้นั่นกู้นี่ เดี๋ยวนี้เฮาเป๋นหนี้ต่อครัวเรือนเต้าใดก็บ่ฮู้นะ หลายแสนนะ เป๋นแสนๆ ไปละนะ ต่อคนนะ ต่อคน แม้แต่อาตมาก็เป๋นหนี้อยู่ในหั้นเหมือนกั๋นนะ เป๋นหนี้เหมือนกั๋นนะ ต่อไปเปิ้นจะแจกเงินอย่างเงินหมื่น เงินดิจิตอลนี่นะเนาะ นะ ก็ยังยื้อไปยื้อมา นักวิชาการนะ เพราะว่ากลัวจะเป๋นหนี้เพิ่มแหมนะ จะไปกู้มาเพิ่มแหม อันจริงในความคิดของอาตมาว่า เอาเฉพาะคนตี้เปิ้นเดือดร้อนเนาะ นะ แจกนะ แจกหื้อกับคนตี้เดือดร้อน ตี้เป๋นหนี้เป๋นสิน คนยากจ๋นกา บ่มีก๋านมีงานทำนะ จะต้องเป๋นทุนไป เป๋นทุนรอนไปก๋านตั้งตั๋ว ทำมาหากิ๋นเนี่ยนะ อันนี้สำคัญ สำหรับคนรวยมีเงินเป๋นแสนเป๋นล้านแล้ว เปิ้นเปิ้งตั๋วเก่าได้แล้ว อยู่บนลำแข้งตั๋วเก่าก็บ่ต้องหื้อละนะ มันจะทำหื้อ แต่เปิ้นก็ได้หาเสียงมาแล้วเนาะ หาเสียงมาแล้ว ยังบ่ได้ทำต๋ามกำนั้นนะ อย่างนึ่งก็มันจะเป๋นก๋านนะ กระตุ้นนะ กระตุ้นก๋านจับจ่ายใช้สอย คนมีเงินก็จะเอาเงินเนี่ยไปจ่าย ไปซื้อนั่นซื้อนี่ ก็เกิดก๋านหมุนเวียนของเงิน หมุนเวียนความคิดของรัฐบาล นี่ อู้เรื่องความเป๋นใหญ่ ยกความเป๋นใหญ่หื้อกับภรรยาของสามี สามีตี้ดีต้องมีหน้าตี้ห้าอย่าง หนึ่ง ใส่ใจยกย่องประคองขวัญนะ สอง ไม่ดูถูกภรรยาให้จาบัน สาม ไม่นอกใจจนวายปราณนะ นอกใจภรรยาจนวายปราณนะ ซึ่งเป๋นหน้าตี้ของสามี ข้อตี้สี่ ให้ความเป๋นใหญ่ มอบความเป๋นใหญ่ให้เสร็จสรรพ และข้อสุดท้ายของสามีก็คือ มอบเครื่องประดับสำหรับร่าง นี่ ยามวันคล้ายวันเกิดของภรรยาก็นะ ซื้อเสื้อซื้อผ้า หรือว่ามอบดอกไม้หื้อเป๋น นะ เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อแก่กั๋นและกั๋นเนาะ มอบเครื่องประดับสำหรับร่าง ซื้อสร้อยคอมาหื้อ นะ ซื้อแหวนมาหื้อ ซื้อนาฬิกามาหื้อ เป๋นของขวัญคล้ายวันแต่งงานกา วันเกิดกา นี่ สามีท่านใดได้ทำพ่อง นะ หรืออย่างน้อยก็อู้กำหวานๆ เป๋นรางวัลนะ วันรางวัลนะ ก็เป๋น ถือว่าเป๋นเครื่องประดับจิตประดับใจ๋ของภรรยานะ ภรรยา สมบัติห้ามีครบไม่จบจางนะ สมบัติห้าก็คือหน้าตี้ห้าประก๋านนี้ เป๋นเยี่ยงอย่างยอดสามีดีนักแล พระพุทธเจ้าได้สอนไว้ในหน้าตี้ของสามีพึงปฏิบัติต่อภรรยา ทีนี้ภรรยาพึงปฏิบัติต่อสามีห้าประก๋านนะ สามีห้าประก๋าน ประก๋านแรก หนึ่ง ใส่ใจ๋จัดก๋านงานเคหานะ สอง สงเคราะห์ญาติผัวตั๋วไปมา สาม เสน่หาสามีไม่นอกใจ๋ สี่ จัดก๋าน หมั่นขยันนะ จัดก๋านในเรือน สี่ ไม่แชเชือนในนั้น ในก๋ารงาน ห้าอย่างนี้มีในสตรีใดนะ ก็ถือว่าเป๋นห้าสมบัติหรือห้าอย่างตี้มีในสตรีนะ เป๋นเลิศประเสริฐเอยนะ ซึ่งเป๋นหน้าตี้ภรรยาพึงปฏิบัตินะ พึงปฏิบัติต่อสามี ประก๋านแรกคือจัดก๋ารงานเคหานะ บ้านเฮือนนะ ทำความสะอาดปัดกวาดนะ จัดก๋ารงาน ข้อตี้สอง สงเคราะห์ สงเคราะห์ญาตินะ โดยเฉพาะป้อผัว แม่ผัว และญาติของผัวตังหลายเนี่ย เข้ากั๋นได้ ปัญหานึ่งของสังคมทั่วโลกก็ว่าได้เนาะ ระหว่างปัญหาสามี ระหว่างปัญหาของป้อผัวแม่ผัว แล้วก็คนใก้ชิด คนตี้ไปเป๋นใภ้เป๋นสะใภ้นะ ของบ้านนั้นน่ะ จะเข้ากั๋น บางครั้งมันบ่เข้ากั๋น ไปด้วยกั๋นไม่ได้ มันก็เลยเป๋นปัญหา ฉะนั้นต้องปรับวางตั๋วหื้อได้นะ คนตี้เป๋นภรรยานะ ต้องเข้ากับญาติของผัวหื้อได้ ญาติของสามีนะ ถ้าเข้าบ่ได้ก็อยู่ยากเหมือนกั๋น โดยเฉพาะคนตี้เป๋นแม่ผัวเนี่ยเนาะ ถ้าแม่ผัวรับรองนะ ป้อผัวรับรองเข้าได้ โอ้ ได้สะใภ้ดีเนาะนะ ได้ใป๊ดีนะ ฮู้ก๋านฮู้งานนะ เอาอกเอาใจ๋คนในครอบครัว บ่ว่าจะเป๋นป้อผัวแม่ผัวนี่ ปฏิบัติดีเหมือนป้อตั๋วเก่าแม่ตั๋วเก่า ก็เป๋นตี้สบายจิตสบายใจ๋ ม่วนจิตม่วนใจ๋กับป้อผัวแม่ผัว ก็อยู่กั๋นเมิน อย่างสมัยนางวิสาขาเนาะ จะไปอยู่บ้านป้อผัวแม่ผัว แม่ญิงไปอยู่บ้านผัวเหรอ แต่ก่อน เดี๋ยวนี้ก็บางคนก็เป๋นลักษณะนั้นนะ ธนัญชัยเศรษฐีก็อบรมนะ อบรมลูกสาวตั๋วเก่าว่านะ ลูกนะ ไปอยู่ปู๊นก็หื้อจ๋ำกำสอนของป้อไว้เน่อนะ คอยปฏิบัตินะ หนึ่ง ไฟในอย่านำออกนะ สอง ไฟนอกอย่านำเข้า สาม หื้อคนตี้หื้อ สาม บ่หื้อคนตี้บ่หื้อ นี่ เป๋นต้นนะ มีทั้งหมด 10 ประก๋านนะ 10 ประก๋านตวยกั๋น โดยเฉพาะเรื่องไฟในอย่านำออกนะ ไฟหมายถึงว่าเรื่องราวของป้อผัวแม่ผัวเนี่ย ทีแรกนางวิสาขาก็บ่เข้าใจ๋ แต่ธนัญชัยเศรษฐีได้อธิบายไว้ จ๋นนางวิสาขาเข้าใจ๋ ว่าไฟในตี้นี้ก็คือเรื่องราวตี้มันเปรียบเหมือนความร้อนเหมือนไฟนะ พร้อมตี้จะไหม้ลูกสะใภ้ได้นะ ถ้าเอาเรื่องของป้อผัวแม่ผัวไปเล่าตังนอกเนาะ เล่าคน โอ้ ป้อผัวเฮาก็เป๋นคนนะ ขี้จินะ เป๋นคนขี้จ่มนะ แม่ผัวก็ซ้ำฮ้ายนะ วุ่นวายอันนั้น จุกจิกจู้จี้อะหยังก็บ่ฮู้เนี่ย ไปเล่าหื้อคนอื่นฟัง ไปเล่าขวัญเนาะ เล่าขวัญป้อผัวแม่ผัว เดือดร้อนก็เป๋นไฟแล้วเรื่องราว อ้าว เมื่อเจอคนเปื้อนเดียวกับป้อผัวแม่ผัวก็มาเล่า เออ วันนั้นลูกสะใภ้มาเล่าหื้อเฮาฟังเหรอ โอ้ มาเดือดร้อนเต๊อะเนาะ เมื่อฮู้ว่าสะใภ้มาเล่าขวัญตั๋วเก่าก็เดือดร้อนละ เอาเรื่องราวตี้เป๋นนิสัยของตั๋วเก่ามาเล่าหื้อคนอื่นฟังนะ เปิดเผยความข้อบกพร่อง ถึงแม้จะเป๋นความจริง คนเฮาส่วนนักบ่ฮับความจริงเนาะ ต้านผู้ฟังตังหลาย อันนี้ลูกสะใภ้ต้องจ๋ำเป๋นสำคัญว่าอย่านำไฟในอย่านำออก ไฟนอกอย่านำเข้า ไฟในก็คือเรื่องราวของคนในครอบครัว ป้อผัวแม่ผัวนี่จะไปเล่าหื้อคนฟัง แล้วไฟนอกอย่านำเข้าอะ เรื่องราวของคนอื่นตี้มันบ่เป๋นสาระ บ่เป๋น ประโยชน์อะหยัง ก็จะไปเล่าหื้อคนอื่นฟัง มันบ่ม่วนไปนะ ทำหื้อเป๋นเรื่องเป๋นราวในครอบครัวบ่ดายนะ ฝ่ายนอกก็อย่านำเข้า ฝ่ายในอย่านำออก ฝ่ายนอกอย่านำเข้า นั่งหื้อเป๋นสุข นอนหื้อเป๋นสุขเนี่ยนะ นั่งก็เป๋นนะ อย่านั่งตี้สูงกว่าป้อผัวแม่ผัวนะ สมมาคารวะ เวลาเตียวผ่านไป ป้อผัวแม่ผัวก็มีก๋ายอันน้อมลงนะ อย่าเตียวผ่านไปหัวโด่เด่ เหมือนกั๋นบ่เคารพป้อผัวแม่ผัวเนี่ยนะ ซึ่งเป๋นกำสอนของธนัญชัยเศรษฐีนะ นอนหื้อเป๋นสุขนี่ ถ้าเป๋นนอนหลังตื่นก่อนเน่อนะ ตื่นก่อนผัวนะ นั่นมันไปเป๋นประเพณี แต่ก่อนมีก๋านว่าไหว้ผัวก่อนเน่อ ก่อนจะหลับจะนอน เลยว่านอนตื่นแล้วก็ไหว้ผัวก่อน ก็มีกำสอนในวัฒนธรรมสังคมไทยอยู่เนาะ บางตี้บางแห่ง ตางล้านนามีก่อนะ ถ้าใผมีเกยปฏิบัตินะ ไหว้ผัว กราบผัวก่อนก็กิ้งกลางมาได้นะ เพราะว่าจะเป๋นสิริมงคลกับภรรยาว่าอั้นนะ ถ้าไหว้เปรียบเหมือนป้อคนนึ่งเนี่ยนะ คนตี้ถูกไหว้ถ้าคุณธรรมบ่สูงปอนี่จะเดือดร้อนนะ เป๋นเดือดแพ้ภัยตั๋วเอง อย่างสมมุติว่าเฮากราบพระเนี่ย ญาติโยมเนาะ ถ้าพระบ่มีศีลมีธรรมเนี่ย พระตี้ต๋นบ่มีศีลมีธรรมตี้เฮากราบนั่นแหละ จะเดือดร้อนเอง ตุ๊เจ้าต๋นนั้นจะเดือดร้อนเอง เฮากราบหื้อว่าเข้าใจ๋ว่าเป๋นพระ พระดีปฏิบัติชอบนะ ปฏิบัติดีปฏิบัติชอบเลย เถิงเป๋นพระอรหันต์เนี่ยเนาะ เข้าใจ๋เป๋นนั้น แต่มันบ่ใจ้สักกำ บ่ใจ้สักกำ นี่ ต๋นนั้นเปิ้นจะแพ้ภัยตั๋วเก่าเอง เฮากราบแล้วก็นึกเถิงพระรัตนตรัย นึกเถิงอริยบุคคลเนี่ย กราบโดยตี้เฮาเข้าใจ๋เป๋นนั้น บ่ถือว่าเป๋นก๋านกราบผิดนะ ศรัทธา นี่ ประเพณีลักษณะนั้น เวลาจะกราบผัว กราบสามี นึกเถิงว่าเป๋นพระอรหันต์ เป๋นผู้ตี้ควรกราบ บ่ใจ้กราบผัวนะ กราบพระ กราบพระ กราบเหมือนป้อ เหมือนบุคคลตี้เฮาเคารพนับถือเนี่ย ซึ่งมันจะเป๋นฮ้องว่าเป๋นประเพณีตี้บังคับโดยตางอ้อม หื้อสามีต้องละอายใจ๋ว่า เออ เฮาจะทำผิดทำหยัง นึกเถิงภรรยากราบเฮาเนาะ โอ้ เปิ้นหื้อเกียรติเฮา หื้อความเคารพเฮาแล้วเนี่ยนะ เฮาจะมาทำผิดกับภรรยานึ่งบ่เปิงบ่ควร นี่ มันเป๋นกุศโลบายอย่างนึ่งในก๋านตี้ภรรยากราบสามี กราบสามี ซึ่งเป๋นกำสอนตางธนัญชัยเศรษฐี สอนวิสาขะ นางวิสาขะ นางวิสาขะเป๋นมหาอุบาสิกาตี้มีบทบาทต่อพระพุทธศาสนานะ เป๋นพระโสดาบันตั้งแต่น้อยอะ ตั้งแต่อายุ 7 ขวบแล้วนะ โสดาบัน เถิงเป๋นโสดาบันก็มีลูกหลานนักเต๋มบ้านเต๋มเมือง ศรัทธา แต่คุณธรรมโสดาบันน่ะ ก็เลยหนักแน่นในคุณธรรม คนตี้เป๋นโสดาบันส่วนนึ่งนะ ข้อนึ่งนั้นคือบ่มีความสงสัยในพระรัตนตรัยนะ ศรัทธาท่านใดตี้บ่สงสัยในพระรัตนตรัยก็นะ โปรดภูมิใจ๋ว่าเฮาก็เริ่มมาเป๋นพระโสดาบันนะ พระโสดาบันจะมีความสุขในก๋านดำเนินชีวิตนะ ในก๋านดำเนินชีวิต จะบ่มีเรื่องมีราว บ้านไหนมีพระโสดาบันอยู่ในบ้านน่ะ โดยเฉพาะเป๋นป้อเป๋นแม่มีพระโสดาบันนะ คุณสมบัติของโสดาบันก็ข้อนึ่งนั้นก็คือบ่มีความสงสัยในพระรัตนตรัย บ่มีความสงสัยในเรื่องบาป เรื่องบุญ เรื่องคุณ เรื่องโลกหน้ามี ต๋ายแล้วเกิดบ่เกิดหมู่นี้นะ บ่สงสัยนะ คนตี้บ่มีความสงสัยนี่แหละ คือ แต่บ่ได้หมายความว่าก่อนหน้านี้บ่สงสัยนะ แต่เมื่อมาศึกษาแล้วมันหายสงสัยนะ เมื่อศึกษาแล้ว โอ้ เป๋นจาอี้ลอนะ บ่สงสัยแล้วนะ บ่สงสัยในพระรัตนตรัย บ่สงสัยในพระพุทธ พระธรรม พระสงฆ์นะ ความบ่สงสัยนี้เป๋นคุณสมบัติของพระโสดาบันนะ นางวิสาขาก็เป๋นพระโสดาบันตั้งแต่น้อยนะ ในก๋านใจ๊ชีวิตอย่างมีความสุข นะ บ่มีปัญหา มีแต่เป๋นผู้อุปถัมภ์ปัฏฐากพระพุทธศาสนาในสมัยช่วงตี้นางตันพระพุทธเจ้าเนาะ ตันสมัยพระพุทธเจ้า ก็เป๋นโยมอุปถัมภ์ปัฏฐากพระสงฆ์หลายรูปนะ พระสงฆ์องค์เณรในสมัยนั้น ได้อยู่ดีฉันดี ก็เพราะนางวิสาขานะ นางวิสาขา ตึงวันนี้ก็มีก็ศรัทธาตี้เป๋นแม่ญิง ก็นึกเถิงเวลาศรัทธาต้านใดไปวัดไปวา นึกเถิงนางวิสาขานะ วิสาขา นางวิสาขาเนี่ยไปวัดเนี่ย บ่เกยไปแล้วมีมือเปล่าไปนะ มีแต่ของติดไม้ติดมือไปนะ ไปถวายพระสงฆ์นะ ช่วงเจ๊าๆ ก็เอาข้าวต้มไปถวาย ยาคุข้าวต้มนะ ยาคุข้าวต้มนะ แล้วก็ช่วงใก้จะเพลก็นำอาหารมาถวาย ช่วงเมื่อแลงก็น้ำปานะมาถวาย นี่ ติดไม้ติดมือมาตลอด ศรัทธาบางผู้บางท่านมีลักษณะนั้นนะ ก็อยู่ในบ้านก็กึ๊ดเติงหาพระสงฆ์องค์เณร กว่าจะกั้นกว่าจะอด แต่ตัง ล้านนาเนี่ยนะ โดยเฉพาะเจียงใหม่ของเฮาเนาะ เจียงใหม่ จังหวัดเจียงใหม่เนี่ยเป๋นจังหวัดตี้คนใจ๋บุญใจ๋กุศล บ่เกยตี้จะหื้อตุ๊เจ้ากั้นข้าวนะ มีแต่อุปถัมภ์ปัฏฐากอย่างดี ต้องขอชื่นชมยินดีกับบุญกุศล คุณงามความดีตี้ศรัทธาได้อุปถัมภ์ปัฏฐากพระสงฆ์องค์เณร เนี่ย นี่ก็ใก้ออกพรรษาแล้วเนาะ ช่วงนี้ก็มีก๋านกิ๋นตานกั๋นนะ ตานสลาก ตานหลายอย่าง ทำหื้อศรัทธามีโอกาสทำบุญทำกุศล แต่ละตี้แต่ละวัดก็มีศรัทธานักหลายนะ ตี้ยังมั่นคงในดำรงความเป๋นอุปถัมภ์ปัฏฐาก ความเป๋นอุบาสกอุบาสิกาอย่างมั่นคง หันแล้วก็ม่วนอกม่วนใจ๋ ตี้ยังมีศรัทธาเหมือนมหาอุบาสิกา แล้วก็เหมือนพระอนาถะ เหมือนกับอนาถบิณฑิกะเศรษฐีเนี่ย ป้อจายก็คืออนาถบิณฑิกะเศรษฐี เศรษฐีตี้หื้อคนตี้หื้อก้อนข้าวบิณฑิกะนะ ก้อนข้าวคนตี้อนาถา อนาถะเนี่ยคือคนตี้บ่มีตี้เปิ้งเนาะ ใผไปใผมา โฮงตานมาจากนี่แหละ นั่นเศรษฐีเนี่ยนะ เศรษฐีตี้ตั้งโฮงตาน ตั้งไว้ตี้หน้าบ้าน ใผไปใผมาตั้งน้ำหม้อหื้อคนได้ดื่ม เนี่ย จ๋นเป๋นวัฒนธรรมของชาวล้านนา มีน้ำหม้อตี้บ้าน แต่เดี๋ยวนี้ภาพนั้นก็แทบจะบ่มีแล้วนะ คนแต่ก่อนนี่มีน้ำใจ๋นะ เอาหม้อน้ำ หม้อดินเนี่ยนะ ใส่น้ำตั้งไว้นะ แล้วก็มีอะหยังก็กระบวยตัก ดื่มนะ เย็นคนไปผ่านไปมากระหายน้ำ หิวน้ำเนาะ มาดื่มก็นึกเถิงน้ำใจ๋ของคนตี้เป๋นเจ้าของหม้อน้ำนะ น้ำหม้อตี้อยู่หน้าบ้านนะ เป๋นสิ่งนึ่งตี้ จี้หันว่าน้ำใจ๋ของคนได้รับอิทธิพลจากวัฒนธรรมในสมัยพุทธกาล มีเศรษฐีทั้งสองท่านเนี่ยนะ บ่ใจ้มีแค่สองท่านนะ หลายท่าน แต่ว่าเป๋นคนตี้เฮาฮู้จักมักคุ้นกั๋นนะ อู้กั๋นบ่อยๆ โดยเฉพาะอนาถบิณฑิกะเศรษฐีเนี่ยนะ พระองค์ก็อยู่ตี้นั่นนักหลายเป๋นสิบๆ ปี๋นะ เตสน์แต่ละครั้งละครั้งเนี่ย อนาถบิณฑิกะเศรษฐีก็ได้ฟังธรรมคำสอนของพระเจ้าเป๋นประจ๋ำ แล้วก็เป๋นโยมอุปัฏฐากพระสงฆ์องค์เณรในสมัยพุทธกาลนั้นนะ ก็เวลาอาตมาเวลาหันศรัทธาก็นึกเถิงสองท่านเนี่ยนะ ก็เปรียบนะ เปรียบเหมือนกับวิสาขะ แล้วก็อนาถบิณฑิกะเศรษฐี ทั้งสองท่านนี้ก็เป๋นเศรษฐีนะ แต่นางวิสาขาบ่ใจ๊ต่อท้ายว่าเศรษฐี ซึ่งเป๋นเศรษฐีตี้มีแล้วฮู้จักแจก โดยเฉพาะเอาอาหารตี้มีเหลือกิ๋น เหลือใจ๊ มาแจก มาแจกฟรี จึงเป๋นประเพณีของจาวพุทธจาวไทยของเฮาเนี่ย เวลามีก๋านมีงานก็ศรัทธาตั้งโฮงตานกั๋น โอ้ ม่วน บางคนก็เป๋นศรัทธาป่าติ้ว ศรัทธาป่าติ้วเอาถุง เตรียมถุงไปใส่ตวยนะ ก็เป๋นก๋านดีแล้วนะ โยมเปิ้นมีเจตนาเนาะ ถ้าบ่มีใผไปเอานี่ก็แสดงว่ามันจะเคิ่นเนาะ แสดงว่ากับข้าวเฮาบ่ลำละนะ ตี้มันหมด มันนั่นแสดงว่าเฮาแป๋งกับข้าวลำนะ เฮาจะได้โอกาสได้ตานกับคนตี้เปิ้นต้องก๋านจริงๆ นะ บางคนเปิ้นก็เผื่อลูกเผื่อหลาน เปิ้นเอาไปตวยเนาะ อย่าไปได้จิตใจ๋เศร้าหมองกับคนนั้นไปจังเปิ้น โอ้ ผ่อแล้วมันเอาไปแต๊ว่า นะ จะเป๋นบาปเป๋นกรรมกับจิตกับใจ๋เฮาเนาะ นะ ฉะนั้นคนตี้เปิ้นอยากจะมาสนองเจตนา นะ ตี้ฮ้องว่าศรัทธาป่าติ้วเนี่ยนะ ติ้วไปตวย ติ้วบุญ ติ้วกับข้าวกับป๋า นะ ติ้วกับข้าวกับป๋า ก็เปิ้นต้องขอบคุณเปิ้นนะ ศรัทธา นะ ขอบคุณเปิ้น แต่มันมีข้อบกพร่องอย่างนึ่งคือมันไปกิ๋นก่อนตุ๊เจ้าเนาะ กิ๋นก่อนตุ๊เจ้า นะ ไปเอาก่อนตุ๊เจ้านี่ต้องกำชับเรื่องนี้นะ เพราะว่ามันผิดหลักของ ต้องหื้อตุ๊เจ้ามาฉันก่อนนะ มาเปิดโฮงตานก่อน เถิงจะป่อย เถิงจะเปิดหื้อเอานะ คนศรัทธาป่าติ้วตังหลายต้องเข้าใจ๋ส่วนนี้ เถิงจะงามเนาะ เถิงจะงาม บางครั้งคนอยู่ในวิหารในศาลายังออกมาบ่เสี้ยง แต่ตังนี้หมดเรื่องก่อนเนี่ยนะ มันก็บางครั้งก็เป๋นเรื่องตี้บ่เปิงบ่ควรเต้าใดนะ ก็ควรตี้จะแบ่งปันกั๋นเนาะ เพราะว่าเป๋นงานตานนะ แบ่งปัน หื้อเฉลี่ยเจียจานบุญทั่วๆ เถิงกั๋นนะ อู้ไปอู้มาเวลาก็หมดเนาะ ก็ขอนำรายก๋านจากศรัทธาต้านผู้ฟังไปก่อน ปุ๊ดหน้ามาปะกั๋นใหม่นะ นำเรื่องราวธรรมะกำสอนของพุทธศาสนาของพระพุทธเจ้านำมาฝากศรัทธาเช่นเคย วันนี้ขอเจริญพรหื้อศรัทธาต้านผู้ฟังตังหลายตี้ตั้งจิตตั้งใจ๋ฟังเตสน์ฟังธรรมนะ อย่างบ่ละหนีไปไหนนะ ก็หื้อมีสุขภาพแข็งแรง สุขก๋ายสบายใจ๋ มีพลานามัยสมบูรณ์ ปราศจากทุกข์โศกโรคภัย เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสาร คุณสารสมบัติ ทุกท่านทุกคนเทอญ เจริญพร